ฤกษบผกาสร กี่กุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กว่างชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่ง ป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด บัณฑิตนักปราชญ์ ป้อครูแม่ครูตังหลายเนาะ ตี้ได้มาฟังรายก๋านยามบ่าย ยามบ่ายคล้อยไปละ จะบ่าย 3 ป๋ายมาสักหน้อย ก็มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาเช่นเคย ในวันจันทร์และก็วันอังคาร 2 วันนี่เนาะ ตี้จริงนี่เปิ้นก็จะมีครูบาอาจ๋ารย์ ตั้งแต่จันทร์เถิงศุกร์เนาะ ญาติโยมตังหลาย รายก๋านสารธรรมยามบ่ายนี่นะ จันทร์เถิงศุกร์ แต่วันเสาร์วันอาทิตย์บ่ต้องไหลหา ก็คือเป๋นวันธรรมดาเนาะ วันเสาร์วันอาทิตย์บ่มี ก็มาปบมาปะกั๋น ก็นำเอาเกร็ดความฮู้ ค้นคว้ามาเนาะ คติธรรมพ่อง นิทานชาดกธรรมพ่อง มรดกธรรมพ่อง บางเตื้อบางทีก็เอาธรรมบรรยายสำนวนโวหาร ณ บัดนี้พ่องอี้นะ ศรัทธาเนาะ ตลอดเถิงครูบาอาจ๋ารย์เปิ้นก็มาออกรายก๋าน ศรัทธา เมื่อค่ำยามแลงอย่างอี้นี่ คนฟังก็บ่ปอหลายสักเต้าใด เพราะเนื่องจากว่าเปิ้นก็ไปทำมาหากิ๋น ใผจะมาฟังวันค่ำคืนฮุ่ง ก็มีป้อแม่เขานี่ตี้บ่ไปไหนเนาะ ป้อหลวงแม่หลวงเขาเนี่ยนะ เปิ้นเยียะกับบ้านกับจอง เยียะก๋านบ้านก๋านจองนี่นะเนาะ ก็ฟังไปแก้กุ้มแก้เหงาไปหลวงเนาะ หื้อมันแล้วกั๋นไปเป๋นวันเป๋นวันเอี้ยนะ ศรัทธา ฟังน้ำฟังธรรมไป มาปะกั๋นวันนี้ก็ตรงกับวันอังคารตี้ 15 แล้วเน่อ ศรัทธาเน่อ ของเดือนพฤศจิกายน เข้ามากึ่งเดือนแล้ว พฤศจิกานี่ตึก 30 วันเน่อหลวงเน่อ นะ วันพูกก็วันตี้ 16 เป๋นวันหยังหลวง วันหยัง บ่ใจ้วันอันนั้นนะ วันแหมอย่างเนี่ย วันหยัง บ่ใจ้ บ่ใจ้วันอันนั้นนะ เออ ก็เป๋นวันศีล แม่หลวงกึ๊ดไปวันอันนั้นปู้นนี่นะ วันตี้ 16 พูกเป๋นวันศีลแล้วเน่อ นะ ศีลยามแลง อี่แม่นี่บ่ใค่ไป ไปเต๊อะ บ่เป๋นหยังอะหลวงเนาะ ไปเต๊อะ ได้สักเถา สักปิ่นโต สักหยังก็ปอดีละ ตุ๊พระบ่ใจ้หลาย หน้าแล้ง ศีลยามแล้ง แต่แม่หลวงเขาจะไปแล้งน้ำใจ๋ไปเต๊อะนะ ไปส่งข้าวซ้าข้าวจังหัน เปื้อเป๋นว่าส่งเสริมเนาะ จันโลง ครูบาอาจ๋ารย์ก็ยังชีพโดยข้าวป๋าอาหารปัจจัยสี่ กั๋นศรัทธาไปตานก็ ก็ไปเยียะหยังอ่ะเนาะ ศรัทธาเนาะ หม้อข้าวเตาไฟ ตุ๊เจ้าก็อยู่ตี้ศรัทธาเนาะ เปิ้นมาตานขันข้าว เปิ้นมาสร้างข้าวจังหันน่ะ นะ ก็ได้ฉันนะ ได้บุญตวยกั๋นเน่อหลวงเน่อ เอามาปะกั๋นวันนี้ ก็ก่อนอื่นตี้จะได้อู้เอิ้นไปตางอื่นนะ ก็ขอแจ้งตางอันสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ในช่วงเวลา 15 เถิง 17 นาฬิกา 2 ชั่วโมงดังต่อไปนี้ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ สายจอมตองและสายใต้นี่ก็ฟังกั๋นไปนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ เมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นชัดเจนดีเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะ คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็เป๋นคลื่นใหญ่องคลุงในเมือง ฟังแผวหล่ายดอยปู้นนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ปี้น้องตางแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์นะ อำเภอสันป่าตองของปอดม ปอดมพุทธวงศ์เน่อ อันนี้ก็คลื่นไปไก๋เนาะ ศรัทธาญาติโยมตังหลายเนี่ย อันนี้เป๋นคลื่นบุญตังหลายเน่อ ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป ฟังกั๋นไป แล้วก็ขอบคุณตี้เปิ้นฟังตางแอปตางไลน์ ตางระบบอินเทอร์เน็ตไปเนาะ ฟังกั๋นไป ศรัทธาญาติโยม อ้าว ก่อนตี้จะเตสน์น้ำเตสน์ธรรม ได้ฮับคติธรรมเนี่ย กอไก่เถิงฮอนกฮูก โด โอ้ เปิ้นว่าอันนี้มันมีคติธรรมในตั๋วนะ เปิ้นว่า มันสุดยอดเลย ว่าแบบเรียนกอไก่เถิงฮอนกฮูก ฉบับผู้ใหญ่ ฉบับผู้ใหญ่นะ ขอหื้อปิ๊นเปิ้นตี้ดีต่อกั๋นตลอดกาลนานเทอญเน่อ นะ ปิ๊นจะหื้อเปิ้นว่ากอไก่นี่หมายเถิงหยัง กอไก่หมายเถิงสิ่งตี้ดีๆ เก็บไว้ในใจ๋เน่อ นะ น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอก แน่ ลูกเจ้ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า ลูกเจ้าได้ลาบ เออ บ่ใจ้ ได้ลาบดิบ ได้กิ๋นลาบ สุมาเน่อ อันนี้กอไก่คือหมายความว่า เก็บไว้ในจิตในใจ๋เน่อหลวงเน่อ ขอไข่เนาะ หมายเถิงเข้าใจ๋กั๋นนะ คนเฮาถ้าอยู่ตี้ไหน ตี้ไหนถ้าเข้าใจ๋กั๋นนะ ปุโตมันโมนนะ บ่หลักอกหลักใจ๋กั๋น ปิ๊นทองแผ่นเดียวกั๋น เปิ้นว่าเข้าใจ๋กั๋น ถ้าว่าเฮาบ่เข้าใจ๋กั๋นนี่นะ เปิ้นว่าอยู่ตึกเจ็ดจั๊นก็บ่มีความสุข มันจะหวาดระแวงกั๋นอยู่หั้นนั้นแล้ว แต่ถ้าว่าเข้าใจ๋กั๋นนะ อยู่ตู่เฟิงก็ปิ๊นวิมานว่ะนะ แล้วก็ไปคอควาย คอควายเนี่ยเปิ้นหื้อชี้ คอยจี้นำ จี้แนะ สิ่งตี้ดีนะ เออ ผู้ก็ไปวัดอะซวย เออ จะลุกนึ่งข้าวเจ๊าๆ นะ ผู้วันศีลเน่อ อันนี้ก็คอยจี้นำจี้แนะ สิ่งตี้ดีๆ เน่อ ถ้าเป๋นงองูเหรอ งองูนี่เปิ้นแปลว่า ง้อเมื่อรู้ว่าผิด นี่ ง้องอนกั๋นไปซะนะ จอจานเหรอ จริงใจไม่ใช่จิงโจ้ เออ จริงใจไม่เสแสร้ง เนี่ย จริงอกจริงใจ๋ซึ่งกั๋นและกั๋นเน่อหลวงเน่อ อ้าว สอสิงห์เหรอ เฉยเมื่อใจร้อน ใจ๋ฮ้อนนี่บ่ได้นะหลวงนะ เออ กั๋นเฮาใจ๋ฮ้อนนี่นะ เวลาว่าเฮาจักต่อก็เสี้ยวหมดอะ หยังอยู่ใก้ก็บ่ได้ มันเป๋นบ่ลือปือปานี่นะ ชอชิง เฉยไว้เดี๋ยวดีเอง เฉยไว้เมื่อใจร้อนเนี่ย ใจ๋ไปใจ๋ฮ้อนนะหลวงเน่อ หื้อใจ๋เย็นเหมือนน้ำโลไก่ ต่อไปเป๋นซอซ้าง ชอช้างนะ ช่วยเหลือกั๋น มีหยังจ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋น เปิ้นบ้านเหนือบ้านใต้มีก๋านมีงานนะ เรียกว่าขวนขวายจ้วยเหลือซึ่งกั๋นและกั๋นนะ คอควายนี่จ้วยเหลือซึ่ง ชอช้างนี่จ้วยเหลือ ต่อไปชอโซ่ ซอโซ่ ซอโซ่นี่ซื่อสัตย์ต่อกั๋นนะ เออ มีความซื่อสัตย์ซึ่งกั๋นและกั๋นเนาะ ศรัทธา มีความมั่นคงซื่อสัตย์ต่อกั๋น ยอผู้หญิงญาติดีกั๋น นี่ ญาติดีกั๋นนี่ ถ้าว่ามันญาติดีนี่คือว่ามันดึงกั๋นเปิ้นไหว้ก็มันไหว้ตอบเปิ้นนะ บางเตื้อบางทีนี่นะ ศรัทธาญาติโยม คนใหญ่เฮาก็เหมือนกั๋นนะเนาะ เวลาละอ่อนมา หวัดดีครับ ไปเอาไหว้ตอบก่ะ ไหว้มันจะไหว้เอาจุนจุโหปู้นเนาะ ไหว้มกระหว่างอกเนี่ยแล้วหลวง พร่ำพอขี้จิไหว้นี่ไปขี้จิเยอะ ตุ๊ลุงนี่ก็หันครูบาอาจ๋ารย์เสด็จหนุ่มแล้ว เฮาได้เฮายกมือไหว้ มันมือหมอ เออ มันมือหมอนะตุ๊ลุงอะ เออ ยังบ่ไปคุ้นก่อนนะ ก็มือหมอ บ่โดนลิ้นเขางอนต่อปุ๊บ มันบ่ดี เออ มันมือหมอนะ เออ มาบวชเป๋นตุ๊เจ้าขึ้นมือหมอ ยกมือไหว้ ทำเตื้อนี่เปิ้นเป๋นมหาปริญญา เป๋นพระครูก็เปิ้นหนุ่มแล้วเฮา หนุ่มพรรษาแล้วเฮา ยกมือไหว้ โอ้ ตุ๊ลุงไปไหว้ผมว่า ผมเป๋นบาปนะ นี่ เปิ้นยังห้ามอยู่นะ ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋นนะ ซ้ำเตื้อนะ เถระผู้ใหญ่ซ้ำเตื้อก็ ลูกศิษย์ลูกหา เป๋นตุ๊เป๋นเจ้า ตุ๊เจ้าน้อยก็ต๋าม เปิ้นยกมือไหว้ก็ไหว้ตอบ เนาะ เออ เถิงไหนอะ ซอโซ่ ซื่อสัตย์ต่อกั๋น ญาติดีกั๋น อ่ะ ต่อไปดอเด็กเนี่ย ดูแลกั๋น ผ่อก้อยดูแลกั๋นนะหลวงเน่อ ดูแลกั๋น เวลาเฒ่าแก่มาแล้วเอ้ยนะ ลูกหลานเขาก็ไปเยียะก๋านทำงานน่ะ เฒ่าเอ้ย กิ๋นข้าวแล้วเหรอ เนี่ย ละอ่อนเขาหยุดแก๋งไว้เนี่ย โข่ไข่อะ เอาอะ กิ๋นตวยกั๋นอะ เนี่ย ผ่อดูแลกั๋นเน่อ เออ ยกมาได้สวย สีฮ้อนต๊องวันนี้ คนเฒ่าไม่จริง นะ ดูแลกั๋นเนี่ย ดอเด็ก ตอเต่า ติดต๋ามข่าวคราวเนี่ย เอ อี่ป๋ออี่แม่เขาอยู่กั๋นจะหื้อจ๊า ได้กิ๋นดีบ่กิ๋นดีอะ ติดต๋ามข่าวคราวเนาะ ถอถุง ไถ่ถามสุขทุกข์เนี่ย ทุกข์สุขนี่นะเนาะ ไถ่ถามสารทุกข์สุขดิบเป๋นจะหื้อกั๋นพ่อง อยู่กั๋นตึงวันเนี่ย ได้กิ๋นอิ่มกิ๋นติ๋ม เออ อี้น่ะเนาะ มีความตุ๊กข์ฮ้อนอันใดพ่อง เงินมีใจ๊ เอานี่ไปปะ ยืมไปนะ เอาไปซาว เนี่ย ต่อไปทอทหาร โอ้ หลายอยู่นะลุงนะ ทำหื้อเปิ้นสบายใจ๋เน่อ นี่ ทำหื้อเปิ้นสบายอกสบายใจ๋ ต่อไปเป๋นทอธง เธอคือเพื่อนเรา เนี่ย เป๋นเปิ้นกั๋นเนาะ เปิ้นแต๊บ่ใจ้เปิ้นเทียม นอหนู น้ำใจมีให้กันเสมอ นี่ มีน้ำใจ๋เอื้อเฟื้อเผื่อแผ่เน่อ ซึ่งกั๋นและกั๋น น้ำจิตน้ำใจ๋นี่หื้อมันขาวใสสะอาดนะ ต่อไป บอใบไม้ แบ่งปันความรัก นี่ แบ่งปันกั๋น ฮักกั๋นเนี่ย ฮักกั๋น เปิ้นว่า เฮ้ย เปิ้นว่ากั๋นบ่อยๆ ตุ๊ลุงก็ยังว่าบ่อยๆ นะ รักกั๋นเหมือนพี่ ดีกั๋นเหมือนน้อง ปรองดองกั๋นเสมือนญาติ ประเทศชาติ ศาสนาของเราเจริญรุ่งเรือง ผมรักเมืองไทย เพลงเปิ้นก็มีหรอก ผมรักเมืองไทย ทอทหารนี่ ทำให้เพื่อนสบายใจ ต่อไปทอธงนะ เธอคือเพื่อนเรา แล้วก็นอหนู น้ำใจแบ่งกัน เออ เถิงไหนแล้ว โอ้ ล้ำมาแล้วนี่ บอใบไม้มันจะนี่ แบ่งปันความรัก ต่อไปเป๋นปอปลา ปลอบใจเมื่อท้อ คนเฮามันก็มีท้อเหมือนกั๋นนะ มีท้อถอยมาท้อ แต่อย่าถอย ปลอบใจซึ่งกั๋นและกั๋น ผอผึ้ง นี่ ผอผึ้ง เผื่อแผ่ความสุข นี่ โอ้ มันหลายอยู่ ลุงว่าไปเว่ยๆ เนาะ ฝอฝา ฝากผีฝากไข้ ฝากผีฝากไข้ได้ นี่ พอพาน พูดจาดี ปิยวาจา นะ อู้มนต์จาหวานนั่นเอง ฟอฟัน ฟอฟันในฟังกันเสมอ นี่ ต่อไป พอพา พอสำเภา ภูมิใจมิวสิก เออ บ่ใจ้ อันนั้นมันพีเอสซาวด์ พอสำเภาแปลว่าภูมิใจในตัวคุณ นี่ มอม้าคึกคัก ยอยักษ์เขี้ยวใหญ่ มอม้าแปลว่า มองโลกให้กว้าง มองโลกให้แง่ดี มองโลกให้กว้างนะลุงเนอะ ยอผู้หญิง ยิ้มแย้มแจ่มใส ยิ้มเสมอเมื่อเจอกัน เนี่ย จะไปละรอยยิ้มนะลุงเนอะ ยิ้มนี่เป๋นอาวุธดีๆ นะ อาวุธป้องกั๋นตั๋วนะ เออ มันนี่เป๋นมิตรเฮาลุงเนี่ย ตุ๊ลุงถึงแม้ว่ายิ้มงามก็ส่งรอยยิ้มไปนะเนาะ รอเรือก็รักคุณเท่าฟ้า เออ บ่ใจ้ รักคุณที่เป็นคุณ ลอลิงนี่ก็ละเอียดอ่อนกับความรู้สึก นี่ วอแหวน ไว้วางใจกันได้ ไว้วางใจ๋กั๋นเนอะ สอคอศาลา ศึกษานิสัยที่แท้จริง นี่ แต่ก็ สอเสือ ส่งเสริมสนับสนุน นี่ หอหีบ ห่วงใยกั๋น เป๋นห่วง เป๋นห่วงใยกั๋น แล้วก็ ออ่าง นิ่งนอง ฮอนอฮูก ตาโต ออ่างนี่ว่า เอาใจเขามาใส่ใจเรา แล้วก็ ฮอนกฮูก สุดท้าย เฮฮาปาร์ตี้ เฮฮากับคุณได้ทุกเวลา จบ ศรัทธา ขอบคุณโยมยุพิน หอมมาลา ปี้น้อยเน่อ จากแม่หยวกส่งเข้าประกวด อันนี้ก็จบลงไป เอาละ ต่อไปศรัทธาญาติโยม ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามานี่นึ่งผูกนะ กงกำกงเกวียน เกยเตสน์แล้วนะ แล้วฟังกำกำเนาะศรัทธาเนาะ กงกำกงเกวียนนี่เป๋นจาใด เดี๋ยวก็ต้ายรายก๋านนี่ก็จะมาประกาศข่าวสารงานบุญ เปิดสายสักหน้อย ในรอบแรกเนาะ เดี๋ยวรอบสองแถมอีกอะเนาะ เอาฟังธรรมก่อน ฟังธรรมก่อนศรัทธา นะ กงกำกงเกวียนเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนะ วัตตะติ โลโก กัลยาณะกะเล กัลยาณัง ปาปะกะเล จะ ปาปะกันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด เฮาจักไขกล่าวจี้หื้อฮู้ถี่ขียา เถิงคนเกิดมาในโลกว่ามีสุขตุ๊กข์โศกสูนกั๋น ย่อมแปรผันความเงี่ยงบ่มั่นเตี้ยงไปมา พ่องก็มาตุ๊กขาเคืองก๋าจ่องหอย พ่องก็มาสุขจื้นจ้อยคืนวัน ดังพระทรงธรรมต๋นโยดโยดเตสนาโผดสัตตา ว่ามนุสสะโลกาโลกใต้เกิดมาใจ๊เวรกรรมอันต๋นได้กระตำสร้างไว้ตั้งแต่ไท้เดิมที กันสร้างกรรมดีจาดแล้วบุญบ่ขาดแคล้วหายหน จักปาต๋นหื้อป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี กันสร้างกรรมบ่ดีกล้าหยาบว่าคือว่ากระตำบาปนานา กรรมจักปาจ่อง จักจ่องไปสู่ห้องอบาย อันได้ตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันแลนา เหตุนั้นควรปากั๋นนะ อย่าควรปากั๋นก่อสร้างแต่ต้าตางตางดี ละเว้นหนีตางบาปอันกล้าหยาบหึกหนา อันละว่ากรรมบ่ดีนี้นา กล่าวจี้กั๋นสร้างไว้อย่าจาตินี้มากน้อย บาปจักติดตาต้องห้อยตวยไปเถิงจาติหน้าจาติใด จาติหน้าก็จักได้ถ้อยจ๊าเคืองกา อุปมาเปรียบไว้ดังเกวียนล้อนั้นไส้หมุนไป บ่เมินเต้าใดแต๊เฮาก็รอดตี้เก่าเดิมตี้ กรรมบ่ดีเฮาสร้างไว้บ่เมินนาก็รอดควายเฮาลา จักเคืองกาไม่เอาตุ๊กข์ค่ำเจ๊ามา ตุ๊กข์ค่ำเจ๊ามาปาน หรือสุขเจยบานจื้นจ้อยบ่ต่ำก้อยเคืองขี กาย้อนว่ากรรมเฮามีจาติก่อนมาไล่ต้อนตวยตานหื้อได้หานจาตินี้บ่อาจหลีกลี้หนีไกล อุปไมยแถมนึ่งเล่าว่า ปันดังปงเป่าปี้น้องอันมาเกิดร่วมต๊องกั๋นมา พ่องก็มีก๋ายาบ่เหมือนหมู่ พ่องก็มีความฮู้ พ่องก็มีความเป๋นอยู่ตุ๊กข์ยาก พ่องก็มาสุขมากเหลือหลาย พ่องก็มีรูปก๋ายงามสะอาดพรรณพิราศเหลือคน พ่องก็มีก๋ายต๋นผางร้าย ย้อนกรรมตอบสายปามา พ่องก็มีก๋ายาบ่ถ้วนตี๋นมือด้วนขาคอ พ่องก็เป๋นลมตอบ่ขาด พ่องก็มาตุ๊กข์ละลาดโมโมตูด พ่องก็มาเป๋นหุดเป๋นหูดปูนกลัว ต๋ามเนื้อตั๋วปองใก้มนุษย์โลกใต้มีบ่หลายเหลือหลาย พ่องก็มีใจ๋พายเผื่อแผ่กระทำแต่ตางดี ละเว้นหนีตางบาปอันต๋น เอาต๋นเข้าหาบตางบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสหาแปดได้รักษาแขวดกับตั๋ว พ่องก็เมามัวหยาบจ๊ากระทำบาปกานานา ตางวัดวาบ่ฮู้ บ่เกยเข้าสู่อาวาส บ่เกยใส่บาตรยอดตานศีล เจียงคานหาแปดบ่ได้กดแขวดรักษา เต้าปาลากาหยาบมากิ๋นข้าวกับลาบตึงวัน กั๋นว่าตั๋วมันกล้าพรากต๋าย ลาจากเมืองคนย่อมเอาต๋นไปเกิดนรกเดือดอบายแลนา ปันดังญิงจายลางพ่อง ลูกกึ๊ดส่องตางดี หื้อตานมีบ่ขาดใส่ข้าวบาตรเตตาน ภิกขาหารข้าวน้ำวัตถุพร่ำนานา ตานแก่ภิกขุสังฆาเป๋นเจ้า สามเณรหนุ่มเนาตังหลาย อย่าจกยายกั๋นอยากตุ๊กข์ลำบากอนาถา ยามวัดวาสร้างก่ออันเป๋นประโยชน์ต่อสาธารณะ ก็มีใจ๋บานบริจาคน้อยหรือมากต๋ามเจตนา สัตตาต๋ามหิมหาได้ บ่หื้อเดือดไหม้ต๋นตั๋วต๋น บุญกุศลผาเสริฐจักปาไปเกิดสวัสดี ยามต๋ายหนีมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์แลนา มนุสสา อันว่าคนนานามวลหมู่อันค้างอยู่สงสาร มีประมาณหลายแลนับบ่แป๊สังขยา มีกรรมปามาตกแต่งต๋ามเก๊าแห่งไผมัน พ่องก็มีนา พ่องอาหันนากั๋นเมื่อเจ้า กรรมตั๋วเก่าสร้างไว้มาเลยไล่ลาวี ก็มาต๋ายเป๋นผีมูบหมู่ พ่องก็หันนาอยู่ยามแลง กรรมตั๋วแข็งมารอดก็มาต๋ายม้วยมอดวำวาย คนญิงจายลางพ่อง ขี่รถขึ้นล่องขึ้นล่องไปมา บ่พิจารณาตี้สั้น กึ๊ดสอดดันยาวไก๋ ว่าต๋นขี่ไวยิ่งลามนะ กาละว่ามันความวำวายก็คือว่าจนกั๋นนาต๋ายมูบหมู่ พ่องก็มาจ๋าอวดอู้ตั๋วดี ดื่มสุราไอ้อือ มีน้ำเหล้าเมาแล้วเหล้าลืมตั๋ว จ๋าว่าบ่กั๋วสังสักอย่าง จ๋าอวดอ้างนานา ไปลุนมานั้นไหม้มาด ก็มีเป๋นพยาธิตับแข็ง อาตุกรรมตั๋วแรง มารอดต๋ายมวยมอดวำวาย คนญิงจายลูกไตไผ บ่เว้นได้ยังกรรมอันตนได้กระทำแต่ก่อน กั๋นว่ากรรมตั๋วกรรมนั้นส่อนตวยมา ย่อมเคืองกาต๋ามกอยตุ๊กข์ จ่องหอยเคืองขี ดังพระมุนีกล่าวไว้ว่า สัตว์โลกไตอนิจจัง บ่จีรังมันเตี้ยง ฮู้ความเงี่ยงเป๋นหมาย ฮู้ว่าเวียนหน้าต๋ายเวียนเกิด เอาก๋ำเนิดปามา มีชราแก่เฒ่า เป๋นตุ๊กข์เล่าบ่ขาดนา เป๋นพยาธิเหลือหลาย ย่อมจักต๋ายบ่ไหว บ่ว่าคนตุ๊กข์ไร้เคืองขี เป๋นเศรษฐีป้อก๋ามีจ๊างม้าเงินคำ มีสมบัติหนำบ่ไหล คนเหง้าใบ้ปึกตัน คนพยาปันแจ้งส่อง คนขึ้นล่องกองกาด มียศอำนาจนำหน้า คนเป๋นอาเป๋นพญาผาบเมือง เรือโยธาเรืององอาจ อยู่ผาสาทผางกา สัพเพสัตตา อันว่าสัตว์นานาน้อยใหญ่ ผับเสี้ยงไขว้ลุ่มฟ้า กั๋นว่ากรรมบาปกล้ามารอด ก็มวยมอดมรณา ย่อมจักไกลกล้ามวยม้าง บ่หล่อค้างคนใด กั๋นว่าต๋ายไปแล้วไส้ละอา ก็ละเข้าของไว้เมืองคน หื้อลูกหลานต๋นหนุ่มเฒ่า ได้เป๋นเจ้าแตนไป บ่มีใผกล่าวถ้อย คนใหญ่น้อยญิงจาย กั๋นว่าต๋ายมวยม้างจากโลกกว้างเป๋นผี สมบัติมีน้อยมาก จักได้จักลากตวยไป ดังพระจอมไตรต๋นยศโยดได้ผายโผดเตสนา ว่าคนไกลกล้าพรากหน้า ต๋ายจากโลกละเมืองคน เข้าของต๋นนั้นไส้ก็หาก คือหากมาได้บุญและบาป อันจักได้หาบตวยไป บาปบุญได้ใผสร้าง บ่ห่างล้างเสียต๋น จักติดต๋ามต๋นไปกู้จาติ บ่หื้อขาดดีหลี ก๋านกระตำดี จักได้เป๋นสุข ป๊นจากตุ๊กข์จุปาก๋าน ก๋านสร้างบาปหาญกาหยาบ จักมีบาปต่อจ๋น หื้อตุ๊กข์จ๋นไหม้หมาด บ่เว้นขาดคืนวันแลนา ในแถมนัยยะนึ่งเล่า อันพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาผายโผด หื้อเป๋นประโยชน์แก่ญิงจาย ว่าใค่สุขสบายนั้นไส้ หื้อปากั๋นได้ปฏิบัติต๋ามยังกองงาม อันนี้พระได้กล่าวจี้เป๋นคาถา ว่า อเสวนาจะปาลานัง ดังนี้ พระกล่าวจี้เป๋นหมายว่า คนญิงจายมวลหมู่ อย่าคบมาสู่คนพาลนะ มีสันดานหยาบจ๊า บ่มีศีลห้ารักษา เป๋นคนปาลา ถอยไล่ใจ๋บาปใบ้กาลี จักปาไปตี้บ่ดีฉิบหายกั๋นนะ คืออบายมุขนั้นแลนา ปัณฑิตานัญจะเสวนา จุ่งหมั่นคบหายังนักปราชญ์ หาโอกาสไปสู่ยังมวลหมู่เมธี ขอต้านจี้สอนกล่าวหื้อฮู้ข่าวกองดี กำว่านักปราชญ์เมธีนี้ ต้านบอกกลิ่นหอมออกไปไก๋ มีจิตใจ๋เผื่อแผ่ สร้างไว้แต่ตางดี และอาเว้นหนีจากตางบาปอันก๋ายหยาบนานา คือมีวาจ๋า ก๋ายใจ๋ จักกระตำอันใดก็ดี สัตว์ตี้มีก่อนนาปัญญากว่าตวยไป มีจิตใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วงาดวงงาม ปฏิบัติต๋ามตางดี มีศีลห้า มีรักษาอันศีลห้านี้นาเป๋นเกล้า ใผปฏิบัติเจ๊าและค่ำ จักล่วงล้ำภัยมานา ทูมาโนปาโล ดั่งเป๋นดั่งคนผานบาปใบ้ ใจ๋ถอยไล่บ่ดี กลิ่นเหม็นมีทั่วห้อง พับทั่วห้องตังเมือง มีใจ๋เคืองโขดกา ศีลแปดห้าบ่รักษา กั๋นใผแลคบหาคบคิดเอาเป๋นมิตรสหาย ก็จักกลับก๋ายเป๋นพาน มีสันดานหยาบจ๊า จักอว่ายหน้าลงสู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันนั้นแลนา ตัสมา เหตุนั้นไส้คนน้อยใหญ่ยิ่งใจ๋ ใค่ผานผายเถิงสุข หื้อได้ป๊นจากตุ๊กข์นานา จุ่งวางลาละไว้ยังตางถอยไล่บ่ดี จุ่งเว้นหนีหื้อได้รักษาศีล ว่ารักษาศีลใสบ่ขาด คือปาณาติบาตข้อเก้า อย่าใจ๋บาปเศร้าปาลา ฆ่าสัตว์นานาน้อยใหญ่ใจ๋ มีใจ๋ใฝ่คุณนา มีเมตต๋าผายโผด บ่คิ้วโขดทารุณ มีใจ๋เป๋นบุญใฝ่ห้อยสัตว์นา หันสัตว์ใหญ่น้อยเคืองขี ปลดป่อยหื้อมันหนีป๊นจากตางตุ๊กข์ยากเคืองกา อาหารมายกยื่นด้วยใจ๋จื้นยินดี อากั๋นใผมีธรรมข้อนี้ พระเก่าจี้เป๋นหมาย ว่าจักมีอายุหลายเตี้ยงเต๊า บ่ฮู้แก่เฒ่าชรา พยาธินานาน้อยใหญ่ บ่มาใก้เบียดขวี กั๋นต๋ายหนีจากเมืองคน ก็เอาต๋นไปเกิดเอาในก๋ำเนิดตี้ดี ข้อศีลข้อตี้สองนั้นมีขอดไว้ หื้อคนโลกไตรโลกา คืออทินนาทานะ บ่หื้อมา บ่หื้อปาลาลักของทะลิป่อง ลักเอาของบ่ใจ้ของเฮามาใจ๊ ตังเงินคำบาทใต้สายสร้อยแหวน เขตลั้วแดนไร่นาไร่ เข้าของกิ๋นได้ใฝ่กะกระตำ จักเป๋นกรรมบาป จักเป๋นบาปกรรมหลายหลาก ก๋านต๋ายจากเมืองคน ก็เอาต๋นไปเกิดตี้ในก๋ำเนิดอเวจี เป๋นตุ๊กขีลำบาก ลำบาก ข้อตี้สามนั้นขอดไว้ คือคนน้อยใหญ่ยิ่งใจ๋ หื้อกะเน่งใจ๋ผาน คือกาเมสุมิจฉาจาร ต้านบอกใผบ่ปัด ใผปฏิบัตินอกข้อนี้ พระเก่าจี้เป๋นหมาย ว่าคนยิ่งใจ๋มวลหมู่ไปคบจู้สู่เขา ว่าโต้ษบ่เบานี้มีหลาย ดังหินทรายในน้ำหนักยิ่งล้ำแผ่นดิน ใจ๋บ่ยินหื้อสู่ไปคบจู้มายา กั๋นฮู้มาดังอั้นก็มาผิดเถียงกั๋นลานักหลาย เป๋นผัวเมียวายเพศกล้า ควรบ่ควรไหว้ บ่ควรไหว้อันนาเล่นจู้ เพราะว่ามีโต้ษกู้ญิงจาย บ่ควรหมายเข้าใก้กั๋นว่าใผเว้นได้ข้อนี้ บ่สัปปะลีเล่นจู้ไปสู่ไปสมสู่ผัวเมียใผ เว้นหนีไก๋แสนโยชน์ บุญจักโผดจ้วยกำหื้อได้ล่วงล้ำภัยมาร ก็จักเจยบานค่ำเจ้าตลอดต่อเต้าจีวังนั้นแหละนา ข้อตี้สี่นั้นนา มุสาวาทา คือบ่มุสาจุหลอกกั๋นอู้ออกกำใด หื้อเป๋นไปต๋ามซื่อ บ่เอาอือ บ่อาอือแป๋งใส่ บ่หื้อหนีไก๋จากกองธรรมนะ กำอันนาถ่อยไร้อย่าเอามาใจ๊กับตั๋ว จักปาหมองมัวไหม้ ไหม้ มาดไหม้ บ่เก็บกำเหนือ บ่เก็บกำใต้ไปเถือ บ่เก็บกำเหนือไปก่อ หื้อต้านล่อผิดกั๋น เขาจ๋ำนั้นนาเดือด หื้อเขาจ๋ำนั้นเดือดไหม้ จักเป๋นบาปใหญ่กาลี กั๋นต๋ายหนีเจียนจากลาละพรากเมืองคนนะ เตี้ยงเอาต๋นไปเกิดในก๋ำเนิดอบาย ศีลข้อตี้ห้านั้นหมายมีมา คือสุราเมรยมัชฌะปมาทฐานะ คือกิ๋นสุราน้ำเหล้า อันละเป๋นเก๊าฉิบหาย คนญิงจายโลกใต้ กั๋นว่าใผเว้นได้ บ่หื้อเหล้าหยาดลงคอ ฮู้หน่ายอิ่ม ฮู้หน่ายปออิ่มก้าย ปฏิบัตินาหมายเมียดไว้ เตี้ยงจักได้เถิงสุข ป๊นจากตุ๊กข์นานา จุมโรคาใหญ่น้อยก็บ่มาจ่องหอยเบียนต๋นแลนา ตัสมา เหตุนั้นไซร้ คนน้อยใหญ่ญิงจาย จุ่งขงขวายอย่าได้ขาด อย่าได้ประมาท กาจะไปตก ไม่ใช่ อย่าได้ประมาทนะ ยอดตานศีลเจียงคานแปดห้า จุ่งตั้งหน้าฮักษา ภาวนาเตื่อมแทงหื้อ เปื้อหื้อหันแจ้งในใจ๋ สร้างกรรมดีไว้ ไปจะใจ๋เปื้อจักได้ หื้อได้สวัสดีกั๋นกากั๋นลาหนีพรากหน้า จากโลกลาเมืองคน หื้อได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันค่ำเจ๊า ขอศรัทธาหนุ่มมาเฒ่าญิงจาย อันอยู่ยังยายมวลหมู่ นั่งฟังพร้อมหน้าอยู่ฟังธรรมนะ ป๊นจากตางดำไหม้หมาดเคราะห์อุบาทว์อย่าได้มาใก้ เจ็บป่วยไข้ก็อย่ามาปาน อยู่เจยบานจื้นจอย จุใหญ่น้อยญิงจายแด่เต๊อะ นิทธิตัง ขียา สังวรรณนาวิเศษจ๋า ห้องเหตุธรรมกงกรรมกงเกวียน ก็บังคมสมเร็จสถิตแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย กงกรรมกงเกวียนเนาะ เป๋นธรรม มรดกธรรมผูกเดียวจบเนาะ ได้รับเมตตาจากคุณแม่กิมหลันนะ สารภี ส่งมาตาน ส่ง เปิ้นมาตานวันนั้นเนาะ ปี๋แล้วแล้วกั๋นเนาะ แม่กิมหลัน จากสารภี ก็ขอบคุณเนาะ ศรัทธาญาติโยมก็ฟังกั๋นไป มรดกธรรม บางเตื้อบางทีก็เอาอันธรรมบรรยายพ่อง สำนวนโวหารนี่นะเนาะ บางเตื้อบางทีก็เอาธรรม มรดกธรรมมาแสดงหื้อศรัทธาได้ฟังกั๋นนะ ในยามบ่ายยามแลงวันนี้เนาะ วันนี้ก็เป๋นวันสุดท้ายตี้เปิ้นสอบธรรมศึกษาทั่วประเทศ ตุ๊ลุงก็ได้เฝ้าวัด หลวงป้อก็ไปสนามสอบปู้นเนาะ เปิ้นสอบธรรมศึกษาของนักเรียนนักศึกษากั๋นนะ ศรัทธาญาติโยมตังหลาย แล้วก็วันนี้ศรัทธาญาติโยมเนาะ ฟังน้ำฟังธรรมจบลงไปแล้ว ก็คือว่ากำเดียว ต๋อนสองก็จะเอาคติธรรมของแม่จันเรือนใส ไอ้นิกรชัยน้อยเนี่ย ตี้เปิ้นส่งมา เอานิทานพ่องหยังพ่องนะ ถ้าว่าแตนก็จะเอาของแม่จันเขาเนี่ยเนาะ แต่ก่อนอื่นนั้นก็เดี๋ยวก่อนเน่อ ขอฝากประกาศข่าวสารงานบุญสักหน่อยนะ วันตี้ 19 วันตี้ 20 พฤศจิกาเน่อ ก็เจิญจวนศรัทธาญาติโยมตังหลาย รวมตอดผ้าป่าสามัคคีกับต้านพระครูอภิวัฒนวิกรม เปิ้นเป๋นประธานในก๋านตอดผ้าป่าครั้งนี้กับคณะศรัทธาวัดปากตางเจริญนะ แล้วก็ญาติธรรมคืนสีขาว หลายๆ คืนตวยกั๋นนะ ตึงปี้น้องจาวบ้านทั่วไปก็ ณ สำนักสงฆ์แม่มาลาหลวง แม่ลามาหลวงนะ อำเภอสบเมย จังหวัดแม่ฮ่องสอน 4 โมงล้อหมุนเน่อ ศรัทธาเน่อ 4 โมงก็ล้อหมุน ก็ไก๋นะแก่ปี้น้องตังนั้น ป้อแม่เวียงป่าเป้า ไปตี 1 จะมาว่าดู ตี 1 ก็ออกเดินตาง แม่จิรพันธ์ก็สามรถตู้แล้วกั๋นเนาะ ตังปู้นนะ ก็มาเต๊อะเนาะ กอยมากั๋น แล้วก็เวลา 8 โมงเฮาไปพักกั๋นตี้ รับประทานอาหารเจ๊ากั๋นตี้หน้าวัดจอมแจ้งนะ เปิ้นก็มีร้านอาหารก้ามสังก้ามีอยู่ จิ้นตุ๊บ แม่สะเลงหั้นนะ 10 โมงก็เถิงสถานตี้นะ 10 โมงเกิ่งเฮาก็ทำบุญ แล้วก็ 11 โมงก็ถวายภัตตาหารเพล แล้วก็เจิญศรัทธาญาติโยมรับประทานอาหาร เตงกึ่งนี่ก็จะตอดผ้าป่าเน่อ ตอดผ้าป่าเวลาเตงกึ่งจบพิธีแล้ว เฮาก็จะไปแอ่วไปแหวงก้ามหยังก้านี่ ใผจะไปแอ่ว อัน ไปขี่เฮือในน้ำสารวินก้าอี้นาเนาะ แล้วว่าใผจะปิ๊กจะปอก็ได้ ใผจะนอนก็นอนคืนนึ่ง แล้วก็เมื่อค่ำยามคืนก็จะมีก๋านสวดมนต์กั๋นเนี่ยก่ะ สวดมนต์กั๋น แล้วก็จะได้ฟังเทศน์ฟังธรรมจากอาจารย์วรรณชัย ชยานันโท ภาคภาษาปากะยออี้นาเนาะ แล้วก็เวลาวันตี้ 20 ก็ เฮาต๋อนเจ๊าก็จะมีก๋านตั้งโฮงทานกั๋น แจกซาลาเปา แจกวัตถุสิ่งของ บ่ว่าจะเป๋นเสื้อผ้าอาภรณ์ ขนมก้ามสังอันนี่ ลูกจิ๊นทอด ก๋วยเตี๋ยวนะ เลี้ยงโฮงตานกั๋นนะ ในวันตี้ 20 ต๋อนนั้นเฮาก็จะแอ่วเลาะๆ กั๋นมา ไปแอ่วทุ่งบัวตองก้ามหยังก้าอี้นะ หลายตี้นะ อันนี้ก็เป๋นข่าวสารงานบุญตี้แจ้งหื้อศรัทธาญาติโยมได้ฮับฮู้ฮับทราบกั๋นเน่อ วันตี้ 19 วันตี้ 20 นะ ศรัทธาญาติโยมตังหลาย แล้วก็มีแถมรายงานนะ ศรัทธาญาติโยม วันตี้ 19 ปู๊น สำนักสงฆ์ป่าป่านนี่ ครูบาแดงเปิ้นจะมีปอยโหลงอะ ฉลองก้า ปู๊นอะ ป่าป่านนี่ก็ดอยสะเก็ดปู๊นนะ ว่าเปิ้นอยู่ตังบนดอย ศรัทธาตุ๊ลุงเกยไป เกยไปหมู่อันแม่กำปองหมู่นั้น หนาวเนาะศรัทธา อากาศดีขนาดแหละ ไปผ่อเก๊าเหม่ง เอ้ย เปิ้นว่าเก๊าอย่างอี้อะ อันตี้กูมักอะ เก๊าเหม่งนะ เออ มันก็อย่างเก๊าซาอะหลวง เก๊ากาแฟ เก๊าสดๆ นี่ก็หันแล้ว เก๊าเหม่งก็หันแล้วนะ ก็เปิ้นจะมีฉลองวันตี้ 19 9 โมงก็จะตานนี่นะเนาะ ศรัทธา ปุโต เปิ้นถ่ายเมื่อผ่อผ้าโนมผืนจะใหญ่เนาะ ตานถูกกาลาเนาะ จะเข้าหน้าหนาวแล้วนี่ เปิ้นตานผ้าโนมเป๋นสังอะนะ แล้วแถมงานนึ่งวันตี้ 19 เหมือนกั๋นเน่อ 19 เหมือนกั๋นน่ะ 17 18 19 ก็เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมาตี้วัดแพะโป่งเน่อ แพะโป่งก็ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูนนะฮะ ก็ในเมตตาธรรม ตังอาจ๋ารย์ตุ๊ปี้บอลเขานะ ปอหนานอ้ายเขา แล้วก็ตังปอกำนันนิกรเขานะ เปิ้นก็จะมีเริ่มตั้งวันตี้ 17 18 นะ 17 18 19 19 ก็วันแต๊ วันตัดหวายลูกนิมิตเน่อ เจิญปี้เจิญน้องไปร่วมกิ๋นร่วมตานร่วมทำบุญกั๋นนะ ตี้วัดแพะโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งกั๋นเน่อ ศรัทธาเน่อ ก็เดี๋ยวก็มาตักตังหลายต๋อนสองเนาะ ต๋อนนี้ก็ใก้เวลาแล้วนี่ ตุ๊ลุงจะลองเช็คคืนก่อนเน่อ ใผจะ ถ้าโทรมาเปิดสายหน้าไมค์สักกำเนาะ เนาะ เดี๋ยวเถิง 4 โมงตุ๊ลุงก็ยอบยั้งหื้อกำนึ่ง จิบน้ำจิบทา เตียวไปเตียวมา ยืดเส้นยืดสาย ก็มาเข้าต๋อนสองแถม 1 ชั่วโมง จะเล่านิทาน อานิสงส์ของก๋านตานแคบเน่อลุงเน่อ ฮู้จักแคบเออ ใผตานยาน ตานแคบ ตานรองเท้า แล้วก็ตานจ่องนั่นน่ะ มีอานิสงส์อย่างใด ก็ได้เป๋นนิทานธรรมมาในชาดกเน่อ จะได้เล่าหื้อศรัทธาได้ฟังกั๋นในต๋อนสองเนาะ เอ้า 0899556506 เจริญปอน กราบไหว้สาบารมีธรรมครับ ตุ๊ลุงครับ น้องเบลมาเบอร์หนึ่งทำแล้ว เออ ครับ เออ วันนี้ก็ชัดเจนดีเหรอ ฟังตั้งแต่เจ๊า ฟังตั้งแต่เจ๊าแล้วครับ ชัดเจนดีครับ เพื่อกำลังใจ๋ตุ๊ลุง โอ้ สุขภาพแข็งแรงครับผม ดีก่ะ ดีก่ะ กราบไหว้สานะครับ โอ้ ลุง ขอบคุณเน่อ น้องเบล ไหว้สาครับผม น้องเบลเป๋นเบอร์แรก เอ้า 0899556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ เสียงป้อยแม่สีทอนกั๋นเนี่ยเนาะ น้องบัว เจ้า เออ วันนี้ เนาะ ชัดเจนดีแน่ พระบาทอุดมนะ พระบาทอุดมเนาะ เจ้า เออ ดีก่ะ ดีก่ะ มีมืดฝนไปนะตุ๊ลุง โอ้ ต๋อนนี้มันแดดอยู่เหมือนกั๋น แดด แดดบดๆ เนี่ย มันละมาค่ำเข้าเอ้ยก่ะ ฝนเนี่ย เจ้า เป๋นฟ้ามืดฝนเลยเนี่ย เออ ก็บางตี้บางแห่งเปิ้นว่าตกแล้วนะ แล้วก็เปิ้นว่าพายุจะเข้าอยู่เหมือนกั๋นเนาะ เจ้า โอ้ ไหว้สาเจ้า อยู่ดีมีสุขเน่อ อนุโมทนา สาธุ เจ้า สาธุ ฝนตกยามเดี๋ยวเนี่ย ฝนค่ำเข้ากั๋นอย่าเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ทิมมา เจ้า ฟังเจ้าแล้ว แม่ทิม ป่าแดดเนาะ ในเมือง ป่าแดด ฝนจะตกเนาะ ดอนไทร เมื่อคืนนี้นะ ฮะ ฝนจะตกเนาะ มันฮ้อนอ่วง เออ ขนาดนี้ เนี่ยก่ะ ปะโต้ ก่ำลังสาวเข้าหน้าหนาวเนี่ย ไปฮ้อนไว้วะ เออ แต่เป๋น เจ้า เอา เข้า แม่ตุ๊ลุง เออ เออ ฟังหลายเน่อ มีป้าสมเปิ้นก็ฟัง ป้าน้อยเขาก็ฟังเน่อ เออ เปิ้นโทรได้ก็เอาแม่ทิมเป๋นตั๋วแทนก่ะ เออ เจ้า เจ้า แม่ทิมแม่นวลเขาน่ะ เป๋นตั๋วแทนโทรมาเนาะ เจ้า ไหว้สาเจ้า เจริญปอน อนุโมทนา 0899556506 เจริญปอน ไหว้สา ครับ นมัสการ โอ้ ไหว้สาเน่อ สายบุญมาแล้ว หลวงพี่สมเพชร ปัญญาโน เออ ก็ไปคุ้มซองมา ตี้วัดสกาลีตุ๊ลุง เออ ผมได้เฝ้าวัดอะ หลวงพ่อไปครับ ครับ ผมวันนี้ไปคุ้มซอง รว. อ๋อ เออ ดอยสะเก็ดมีสี่จุดครับ มีสี่จุด มี โอ้ รว. วิทยาคม เชิงดอย ผาแตก ลงเหนือ แล้วก็ไปคือ โอ้ ก็เพราะว่ามันอำเภอกว้างเนาะ ดอยสะเก็ดเนี่ยอำเภอกว้าง ไป เสร็จมาก็ได้ยินตุ๊ลุงออกโทรเนี่ย ตุ๊ลุงไปหาหมอ โอ้ เป๋นบุญเน่อ ครูบาอาจ๋ารย์ได้โทรมา ฝนจะ ตกให้ตุ๊ลุงเนี่ย เออ น่ะ มันเสียอันเนี่ย นี่ก็บดๆ แดดๆ นะ หมดฝน หมดฝน จะไปแม่ฮ่องสอนไปเลยนะ วันตี้ 19 ครับ 19 เออ ไปแอ่วถ้ำแก้วกมลเนี่ยเด้อ ถ้าไปแอ่วถ้ำแก้วกมลไปบ่ถึงนะ อ๋อ มีงานน้อยอะ อันนั้น เออ เออ ได้ก่ะ ได้ก่ะ แล้วเปิ้นว่าจะไปวัดเนี่ย พระบาทแม่อู้คอ แม่คออู้ ครับ อ๋อ ครับ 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 ดอยแม่อู้คอ เออ นั่นน่ะ ครับ ไปแล้วครับ ไปบ้านตาด บ้านเสือเฒ่า เออ คอยาว เออ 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 อันกะเหรี่ยงคอยาวเนาะ ครับ มีสองตี้ครับ บ้านเสือเฒ่ากับบ้านแม่สวยในครับ ครับ แม่สวยในก็มีแม่คอยาว แล้วก็บ้านเครื่องพูดเสือเฒ่าก็มีครับ ก็ลงไปนอนวัดจอมคำมันๆ ครับ อ๋อ ผมเลยไปซากเตื้อ บ้านก้อนคำไป ก็มานอนวัดจอมคำครับ ม่วนดี ครับ ไหว้สาแล้ว ครับผม ครับ ขอบคุณครับ ขอบคุณครับ ไหว้สาครับ สาธุ ฟังจื้อแล้วเป๋นหน้าโกรธอะ บ้านเสือเฒ่า บ้านเสือเฒ่า เออ อ่ะ เจริญปอน แม่บัวพัดฟังเน่อ อ๋อ เมืองฝางเนาะ แม่บัวพัดอะ มีว่าพระบรมชัดเจนดีเน่อ วันนี้ เออ บัวพัด ลุงเอ้ย ฝนหลังตกก็มาคำเข้าอะนะ เอาหน้าฮ้อน ฝนนั่นแหละครับ แต่ เออ เปิดบ้านมาฟังตุ๊ลุงว่าเจ้าแล้วเน่อ โอ้ เดี๋ยว เดี๋ยว ติดตามมาแล้วกินอะวันนี้นะ ขอบคุณแม่เน่อ เฮาจะทำ มันได้ฟัง กงกรรมกงเกวียนเนาะ ครับ ทานกระม่อนก็ลดลง เออ นั่นกะ ก็เดี๋ยวจะเล่าแถม แน่ ตุ๊ลุงเล่านี่ยังกระม่อนนะ เล่ามาจะฟัง เออ ขอบคุณแม่เน้อ สาธุ สาธุ ก็เดี๋ยวจะเล่านิทานเรื่องอานิสงส์ของก๋านตานแข็บ แล้วก็ตานจ่อง ตานลมนี่นะ เป๋นจาใดเนาะ แม่คออูอ่ะ ตุ๊ลุงก็ว่าไปเลย แม่อูคอ เพราะว่าแม่คออูไปว่าบ้านเปิ้นได้ เปิ้นติดหัว เจริญปอน นมัสการเจ้า แม่อยู่ตางใด ตุ๊กไง ตุ๊กบางโม่ไง พุทธอุทยานน่ะ โอ้ จำไม่ได้เหรอ หลวงพ่อ หลวงพ่อกิต หังว่าเจ้าไอ้เนาะ หังว่าเจ้าเนี่ย เรียกว่าเป๋นแม่ เมื่อคืนนี้ตอนใกล้จะหลับ ใกล้จะนอนนะ ทำไมมันร้อนอ่ะ เออ ก็ร้อนนะ หนาว อากาศมันร้อนอวมนะ มันร้อน มันร้อนอวมแล้วมันจะมีฝนเนี่ย หลวงพ่อ ไม่แน่นอนนะอาจารย์นะ เออ นั่นกะ ฝนมัน ฝนที่จะตกอ่ะ มัน สุมาเด้อ ฟังอยู่เนาะ ฟัง อู้ไทยมันจาง ไหว้สาครับ มันร้อนอวม สุมาเด้อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อยู่ตางใดแม่ ดอนใจป่าแดดเจ้า โอ้ แม่โนน แม่โนน ดอนใจป่าแดดมาแล้ว เจ้า เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะเจ้าตุ๊ลุง โอ้ ดีกะ ดีกะ แต่ว่าไปงานศพเปิ้นอู้หื้อฟังอะเจ้า อ๋อ มีแม่สม แม่สมอยู่สวนตะวัน เปิ้นว่าฟังกู้ต๋นกู้องค์ เออ นั่นกะ ฟังกู้ต๋นกู้องค์อ๋อ เจ้า บอกว่ายังบ่โทร เปิ้นบอกว่าบ่กล้าอี้หว่า โอ้ เขาเป๋นหยังกับแม่โนนเขาเนี่ย เป๋นตั๋วแทนน่ะเนาะ ก็เป๋นตั๋วแทนเนาะ แม่โนนเขา แม่โนนเขา เจ้า แต่แม่ทิมเขา หลายคนอยู่เปิ้นบอกอะ เจ้า ยินดี เจ้า แม่โนนนักๆ เด้อ เจ้า โอ้ ยินดีทุกวันนี้ สาธุเจ้า อนุโมทนาเจ้า สาธุ โอ้ สายก็กึ่นเหมือนกั๋นเนี่ยหลวงเนอะ นะ เจริญปอน สาเจ้า แม่อยู่ตางใด แม่อยู่ดงป่าคอยเจ้า แม่แดงรัตนาเนาะ เจ้า ฝนตกอะ โอ้ ตกก็เย็นดีกั๋นเนาะ จุ่มเย็นดี มามืดฟ้าปดนึ่งตกลงมานั่นน่ะ เออ ฝนตกก็เย็นดี เจ้า ฟังอยู่เนอะ อ๋อ ดงป่าคอยเนาะ ยินดีแม่เนอะ เจ้า เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า ตะกี้ตุ๊ลุงว่ามันร้อนอวมไหมเนี่ย เปิ้นจะถูก เปิ้นจะถูกเนาะ ร้อนอวมเนี่ย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมภัทรอะ โอ้ โควิดติดเตี้ยห้าเตี้ยเนี่ยมัน เออ ติดมัน ติดแล้วเหรอ ติด แม่สมภัทร แม่ย้อยสันทรายเนาะ มืด มืดมาหน่อยเดี๋ยวเนี่ย ฝนถ้าจะมีหน่อยตุ๊ลุงจ้ะ เออ ถ้าจะมีฝนน่ะ ถ้าจะมีอยู่มันฮ้อนโอม พอหนาวเนี่ย เออ มันพอหนาวว่าละ เออ ดอยสันทราย เออ สาธุเนอะ สาธุเจ้า เออ เมื่อตางเปิ้นแม่บุญโดนเขาก้าเนี่ย แม่บุญโดนฟ้อนดาบก้า แม่บอบอก้า ยายปันเด้อเนอะ ยายปันบุญอะป่าคา แม่แสงจันทร์สมรูปเขาเนอะ เจริญปอนเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้โห แม่จันเรือนใส คติธรรมก็จะดี โอ้ แน่ ฮ้อนโอมนะ มัน เออ ฮ้อนโอม ร้อนอบอ้าวเลยภาษาไทย มันร้อนโอมไหม แต่ก็ เอาว่าฮ้อนโอม ภาษาไทยร้อนอบอ้าว แต่ก็ขึ้นไหนก็บ่ได้ไหนนี่ เดี๋ยว 2-3 วันไปเจอกั๋นละ เออ แม่นน่ะ แม่นน่ะ วันตี้ 19 4 โมงหล่อหมุน เออ ให้ 3 วันน่ะ ไปชุดเดิมน่ะเนาะ ตี้ไปปู๊นน่ะเนาะ เหมือนเดิมน่ะเนาะ เจ้า ชุดเดิมนั่นน่ะ ตุ๊ลุงก็นอนอยู่ตังหลังน่ะ สบาย เอาแม่จันแตน แม่อำไม่ได้เอาไง เออ แม่อำมันได้ไป เออ แม่อำมาลามันได้ไปอะ เจ้า แม่กันดา แม่จัน แม่เดือนเพ็ญเนาะ เจ้า อ๋อ ชุดเดิมนะกะ โอ้ ชุดเดิมนั่นน่ะ อัน เย็นเด้อ ชัดเจนดีเด้อ ตุ๊ลุง ขอบคุณเด้อ สาธุ สาธุ เวงต้าการเด้อ แม่จันเรือนใส เอา ต่อไปนี่จะย่างหื้อกำนึ่งกั๋นเนาะ ก็เดี๋ยวเฮาก็มาว่ากั๋นต่อ เดี๋ยวมาเล่านิทาน ได้แต่เปิดสายหลายเท่านั้น ได้ 10 สายแล้วเนี่ย โอ้ ปอดีก่ะ เดี๋ยวก็มาว่ากั๋นต่อเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ยอบยั้งหื้อก่อนเนาะ ก็เดี๋ยวมาปะกั๋นแถม เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองเนาะ นะ ช่วงตี้สอง แถม 1 ชั่วโมง ดังต่อไปนี้เน่อ ก็มาฟัง ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดเป๋นประจ๋ำของวันจันทร์แล้วก็วันอังคารเน่อ ต๋ามตี้ได้ฮับมอบหมายถวายเวลาโดยต้าน ผอ. คืนสีขาวเฮาเนาะ ต้านพระครูอภิวัฒนวิกรมนะ ก็ถวายเวลาหื้อตุ๊ลุงวันจันทร์และวันอังคาร วันปุธวันพูกนี่ก็ฟังก๋านสนทนาธรรมเน่อ วันพระวันศีลพอดี ดำเนินรายก๋านโดยต้านพระครูอภิวัฒนวิกรม แล้วก็ผู้ร่วมรายก๋าน ต้านพระครูสุเมธธรรมเสวี โธ่ นี่โหนเน่อ ศรัทธาเน่อ ใผใค่ถามปัญหาหยังนี่ ถามได้ วันพูกนี่นะ วันปุธเนาะ ถ้าเป๋นวันพัดก็ต้านพระมหาสมชาติ ชาตะปัญโญ จิตอาสา แถมต้านนึ่งเน่อ ตี้ไปไหนเหมือนล่องหน บึดโผล่ตี้หั้น บึดปะตี้นี่ แต่เปิ้นมีสถานีเคลื่อนที่นะ ออกรายก๋านได้ทุกตี้ แต่วันพฤหัส วันศุกร์ก็ต้านพระครูอภิวัฒนวิกรม ก็ดำเนินรายก๋านกั๋นต่อไปเนาะ วันนี้มาปะกั๋นช่วงตี้สองเนี่ย ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปหลายตี้หลายตาง แต่เจ๊าก็ โอ้ แม่โนนเขา แม่ทิมเขา เปิ้นก็ว่า โอ้ ป่าแดด เปิ้นก็ฟังกั๋นหลายนะตุ๊ อี้นะ ก็มีหลายตี้ตี้เปิ้นฟังกั๋น เอิ้นไปตางป้อเสี่ยวแดงตวยเน่อ ป้อเสี่ยวแดง ภูเวียงวารี เหล่ายาวปู้นนะ ป้อหลวงศรีไว จอมทัน โดย 60 ผู้ใหญ่ตี้เคารพนับถือ ตุ๊ลุงแถมต้านนึ่งนะ ป้อธาดาเขานี่ ภูเวียงจันทน์ ป้อสระแก้ว โดยพิษทองจา ตางสายใต้ วันพูกวันฮือก็ปะกั๋นตี้วัดแพะโป่งเน่อ จะได้ไปจ้วยป้อกำนันนิกรสัก 2 วันนะ วันแต๊บ่ได้อยู่นะ เพราะว่าวันตี้ 19 ก็จะต้องออกเดินตางไปตี้อำเภอสบเมยเนาะ ตี้หั้นนี่ไปจ้วยหมั้นน่ะ ตี้วัดแพะโป่งอะนะ เมื่อเปิ้นจะหลองก็ไปนอน เมื่อตุ๊ลุงแก้วมรณภาพก็ไปนอนเป๋น 5-6 คืนปู้น ไปนอนหลายเตื้อกะ โอ้โธ่ ตุ๊ลุงแก้วเปิ้นมรณภาพ แล้วก็เขาก็จัดตี้นอนหื้อตุ๊ลุงไปนอนหน้าห้องครูบาน่ะ ครูบาแก้วนะ โต้มคืนมาดักวีด แต่เฮาก็นอนก็สะดุ้งปิ๊นหาปิ๊นหา เหมือนกับครูบาจะไขประตู๋มา ครูบาแก้ว แล้วก็คราวนี้ก็จะได้ไปจ้วยสัก 2 วันเนาะ ไปตางไปแอ่วไปแหวงนะ ความจริงก็มี อันป้อกำนันป้อหลวงนิกรก็จัดเด็ดอะ เรื่องอู้เรื่องจ๋านี่นะ เนาะ ก็ไปหันหน้าหันต๋าเนาะ ศรัทธาเนาะ คุ้นเกยกั๋น หลายตี้หลายตาง เอาละ ต๋อนนี้ไปจะเอานี่วางก่อนเนาะ คนวัยอายุ 75 นี่นะ แม่จันเรือนใสเปิ้นว่า ควรตี้จะไปแอ่วไผพ่องอี้นะ เปิ้นว่าอายุ 75 ก่อนอายุ 75 นี่ไปเที่ยวกั๋นเสียพ่องเน่อปี้น้อง ก่อนตี้จะนะ ก่อนตี้จะหยังพ่อง ก่อนตี้จะเดินบ่ไหวเนี่ย เตียวบ่ไหว ไหวหย่องไหวแหย่งเอาแล้วนะ แล้วก็ใจ๋บ่ใค่สู้ โอ้ ไหวก้า ยามเมื่อหนุ่มๆ นี่ มออีกนี่ หมูก่ะ นี่นะ ใจ๋บ่สู้ แล้วก็ผ่อมหัน ดูไม่เห็น ก็คือว่าต๋ามัน สายต๋ามันเลอะเลือนน่ะ กำใส่แว่นนี่อ่านธรรมดื่มได้อะ ตุ๊เอ๋ย ก็เหมือนกั๋นนั่นน่ะเนาะ ใจ๋บ่สู้ ดูบ่เห็น แล้วก็เอ็นบ่ยืดอะ เอ็นบ่ยืดน่ะ ก็คือหมายความว่าเอ็นมัน เอ๊ะ เอ็นมันขอดจ๊ะ มันลุกก็โอย นั่งก็โอย อันลุกนี่ตะลุกอ๋อนะ เอ็นมันยืดนะ แล้วก็กิ๋นแล้วจืด ลิ้นมันสัมผัสนะ ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่ปวดรู้กั๋น เฮาแดงเปิงเหลือง เอาดีแพทเท่านั้น คุ้มลิ้ว บ่าเดี่ยวนี้มาเยี่ยมสัมผัสไว้ หมู่คุ้มหมู่จิม มันลิ้นเฮาสัมผัสไปแล้วนะ เปิ้นว่าลิ้นมันบ่ใค่สัมผัส กิ๋นหยังก็จืดก็จาง เหนื่อยหืดหอบเนี่ย กินไม่จืด เหนื่อยหืดหอบ คันเยียะหยังหน่อยก็เป๋นมอยอะ เนี่ยนะ อิดอะนะ เตียวไปหั้นหน่อยก็อิดมอยเนี่ย แล้วก็ชอบรำคาญเนาะ คันใผเยียะหยังขวางหูขวางต๋าก็เป๋นว่ารำคาญเปิ้นเนาะ เอี้ย รำคาญลูกรำคาญหลาน ไปปากั๋นมาเดิดนี่ ไป ไป ละอ่อนสู นี่นะ เปิ้นเดิดหยังหน่อยก็ฟังเสียงเพลงยามก่อนนี่โหมตึกอะ เดี๋ยวนี้กั๋นฟังเข้าหูออกหูก็มัน โอ้ มันบ่ม่วน มันวัยเฮามันไปแล้วเนาะ รำคาญ ชอบรำคาญ ลูกหลานเบื่อ เอาแล้ว เอ๊ะ คนเฒ่านี้มาจุ่มสามดิมแล้วฮะ ไอ้น่ะ คนลูกหลานเบื่อแล้ว ไม่เหลือเพื่อน เปิ้นเฮาเนี่ย เปิ้นป้อหลวง เปิ้นแม่หลวง เปิ้นตุ๊นะ โอ้ ก่อนนี่บ่ได้ซี้กั๋นแต๊ๆ เขาลุ่มหายต๋ายจากกั๋นไปหมดว่ะนะ ไม่เหลือเพื่อน ก็มันก็เป๋นธรรมดาเนาะ จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋ายเป๋นธรรมดานะ เหมือนในธรรมนะ กงกรรมกงเกวร ลูกป้อเดียวแม่เดียวกั๋น เกิดมาย่อมทะลากั๋น บ่าอ้ายเก๊ายึดตุ๊กเข้ายอกเข้าแป้ อีหล้านี่มันโลยมันเลยอะ นะ มันจะเหมือนกั๋น แม้แต่ความกึ๊ด ความมันกึ๊ด แล้วก็รูปร่างลักษณะ บางคนก็หล่อ บางคนก็งาม เนี่ยเนาะ ไม่เหลือเพื่อน แล้วก็ลืมเลือนเลอะเทอะ เนี่ยมันลืมไปหมด ศรัทธาญาติโยมตังหลาย อันนี้คือคนใก้ตี้จะเถิงวัย 75 เนาะ แล้วกั๋นมันเฒ่ามาแล้วยืดต่อ หมายความว่าก๋านเฒ่ามาแล้วจะยืดจะหื้อหื้อแก่จ๊า เปิ้นก็บอกว่า เป๋นตางลบเนาะเนี่ย เป๋นตางลบนะ มันตางบวก ตางลบ หื้อใค่แก่จ๊าก็คบละอ่อนวะ เนี่ย คบเด็กเป็นหลัก ละอ่อนเนาะ คบเด็กสร้างบ้าน คบหัวล้าน อ๋อ มันใจ๋ มันเข้ากั๋นได้ เปิ้นว่าคบเด็กเป๋นหลักเนี่ย สอง อย่าไปจมปลักอยู่กับวัดวา นั่น ขึ้นหลีกเลี่ยงตางนี้ได้หมด สาม ทำหัวเราะเฮฮา ว่า หื้อม่วนงันสันเล้า จิตใจ๋เบิกบาน อี้น่ะเนาะ สาม หัวเราะเฮฮา สี่ ลามกบางครั้ง ดู ห้า ฟังเพลงเป็นประจำ นี่ ฟังเพลงเป็นประจำเนาะ ศรัทธาเนาะ หก ค่ำลงกงละเป๊ก เอาไว้อื้มแล้ว อันนี้มันตางบวกนะหลวงนะ แต่ไปเปิ้นจะแนะนำนะ เปิ้นเขียนมาเป๋นตางบวกนะหลวงนะ จะไปเอานะหลวงเนาะ แล้วก็เจ็ด อย่าเก๊กเกินตัว นี่ แปด อย่ามัวเมาแต่ธรรมะ นั่น เก้า อย่าลดละเรื่องกิเลส นี่ตางลบนะหลวงนะ 10 อย่าทำตัวทุเรศทุรังนะ 11 มีสตังค์ แปลว่ามีสตังค์อย่าขี้เหนียว จะไปขี้จินะครับหลวง 12 ท่องเที่ยวให้สำราญ นี่ 13 ทำตัวเบิกบานร่าเริง เริงร่า เริงร่า 14 อย่าช้าใย อย่าช้าอยู่ใยใจธรรมเลย แน่ อย่าช้าอยู่ใยใส่ใจธรรมเลย จบ ศรัทธา อันนี้เป๋นภาคตางลบเนาะ คิดตางลบนะ เอามาเล่าสู่จู้กั๋นฟัง เป๋นแก้กุ้มไป อันกำก่อนนี่ก็ดีแต๊นะ ศรัทธา เนาะ เป๋นคติธรรมเนี่ย ขอบคุณแม่จันเนาะ แม่จันเรือนใส เดี๋ยวเซาะหาอ้ายนิกร นิกรชัยน้อย ทำแตนก่อน พูกก่อน เดี๋ยวก่อนเล่านิทานนี่ก่อนเนาะ ศรัทธาเนาะ เวลามันหนีบเข้ามา เล่านิทานเรื่องแคบก่อนนะ รองเท้าหน้าห้อง เออ อันนี้อันเป๋นอันเปิ้นตานยานเน่อ ตานยานก็คือรองเท้า โอ้ เปิ้นสอบตานยานกั๋นหลายก่ะ อย่างอันป้อน้อยบุญปันก็สอบตานเหมือนกั๋นนะ ตานรองเท้า ก็หลายๆ ท่านตี้เปิ้นตานกั๋นนะ เอา เปิ้นตานรองเท้า ตานจ่อง ตานลม เป๋นจาใดลองฟังผ่อ เปิ้นว่า เรื่องสังฆพราหมณ์นะ มีมาในนิทานเรื่องนึ่ง มีมาในชาดกเนี่ย โพธิสัตว์โต ครั้งเมื่อพระโพธิสัตว์เจ้า เปิ้นบังเกิดเป๋นตระกูลพราหมณ์เนาะ เป๋นพราหมณ์นะ เป๋นพราหมณ์อยู่ในเมืองโลหะนี เมืองโมหะนีนะ มีความยินดีได้ถวายลมหรือว่าจ่องแล้วก็รองเท้า นี่ แก่พระปัจเจกโพธิ เปิ้นตานในขณะตี้เปิ้นก่ำลังเดินธรรมยาตราอย่างมหาสมสารนะกะ เตียวไปเตียวไป ก๋างแดดก๋างฮ้อนว่ามีลม มีจ่อง มีแคบซุบอะ สอดสุมาเด้อ ตี๋นก็ฮ้อน โหก็บ่ได้ใสเม็งๆ แล้วก็พราหมณ์นี่เปิ้นก็มีความตั้งใจ๋ ตานแคบหรือว่าตานรองเท้า แล้วก็ตานลมอะ ตานจ่องสองอย่างนี่นะ แล้วก็ไปตานแล้วก็อันพราหมณ์หรือว่ามนุษย์หนุ่มอะ เปิ้นก็ไปขึ้นเฮือสำเภาเน่อ เปิ้นเป๋นพระโพธิสัตว์เจ้านะ เปิ้นมาเกิดเป๋นพราหมณ์เนี่ยนะ ลงไปขี่เฮือสำเภา เฮือสำเภาก็แล่นไปปุดได้ 7 วันเกือบว่าหั้น อยู่ก๋างแม่น้ำทะเล ก๋างแม่น้ำมหาสมุทรทะเลปู้นนะ ปรากฏว่าเฮือสำเภานั้นแตกว่า ทำลายลง เฮืออับปางแล้ว โปดโห ปรากฏว่ามนุษย์ตังหลายต๋ายกั๋นเป๋นจ๋ำนวนนักนะ ลุ่มหายต๋ายจากลอยน้ำกั๋นไป มีตี้ปาตี้ปึงแต่เนี่ย เฮือสำเภา อันแต่มนุษย์ต๋ายไปจะหลายแล้วก็ แต่ว่าเหลือแต่โพธิสัตว์เจ้า พระโพธิสัตว์เจ้ากับบุรุษอุปัฏฐากนี่ คือหมายความว่าบุรุษอุปัฏฐากก็คือเปิ้นเป๋นคนบ้านเนี่ยนะ ก็ว่ายน้ำอยู่ในมหาสมุทรประมาณนานถึง 7 วัน ปุทโธ ธัมโม สังโฆ 7 วัน ก็เลย ตัสมิง ขเณ ในขณะยามนั้นนะ ศรัทธาเอ๋ย ปรากฏว่ามีเทพธิดาจื้อว่า มณีเมขลา นี่ นางมณีเมขลานี่ ซึ่งเปิ้นเป๋นผู้ฮักษายังมหาสมุทรนะ โอ้ ก็ฮู้ว่าพระโพธิสัตว์เจ้านี่เป๋นผู้ตี้บริสุทธิ์ เปิ้นฮักษาศีลมา เปิ้นว่ายน้ำมา มีความลำบากได้ 7 วันก่อนนี่นะ โอ้ ก็มีความสงสาร ไม่ จะคิดจะจ้วยเหลือ จึงเนรมิตว่าเป๋นเฮือสำเภาลำใหญ่ เต๋มไปด้วยแก้วเจ็ดประก๋านโด เจื้อเจิญเน่อ เจื้อเจิญพระโพธิสัตว์เจ้านี่ขึ้นสู่เฮือสำเภาโสภาอันงาม นี่ เฮือสำเภานี่นะ มันมีแก้วมีแสงเจ็ดประก๋านเกิน แต่นางเทพธิดานี่ก็บ่เล็งแลดูซึ่งมนุษย์ มนุษย์นั้นก็คืออันผู้ตี้อุปัฏฐากตวยพระโพธิสัตว์เจ้านะ เปื้อว่าเปิ้นมีบุญปอตี้ได้ขึ้นเฮือได้ เนี่ย เฮือจะเยียะจะได้ดีเนี่ย มนุษย์อุปัฏฐากเนี่ย เปิ้นติดสอยห้อยต๋ามพระโพธิสัตว์เจ้ามาตลอด ปรากฏว่าพระโพธิสัตว์เจ้าก็หันอาก๋านดังนั้นแล้วก็เลยแบ่งอะ เป๋นว่าจึงแบ่งส่วนกุศลส่วนบุญตี้มีตานเป๋นต้น หื้อแก่บุรุษอุปัฏฐากนั้น แน่ เปิ้นแบ่งบุญคนใดวะนะ บุรุษนั้นก็เลยได้ฮับส่วนบุญในขณะนั้นนะ นางมณีเมขลาก็จึงมีความกรุณา ได้เจิญบุรุษหนุ่มตี้อุปัฏฐากพระโพธิสัตว์เจ้านั้นขึ้นยังเฮือสำเภา นี่ รอดต๋ายแล้วเฮา เมื่อว่าเดินตางมา แล้วก็นางเมขลานี่ก็ปาเน่อ ปามาส่งเถิงสถานตี้อยู่สำราญแห่งต๋น แล้วด้วยอานุภาพเนาะ กุศลตี้ได้อนุโมทนา ตี้ได้ตานจ่อง ตานรองเท้า ตานเกิบนี่ หื้อกับพระปัจเจกโพธิ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย เฮาต้านตังหลายนี่เปิ้นว่า ควรทำบุญกุศลอันแผ่ แล้วก็ทำบุญแล้วก็อุทิศแผ่ผายยายบุญไปหาแก่มนุษย์และเตวดาตังหลายว่ะนะ เทพธิดาตังหลาย แล้วก็หมู่มวลญาติมิตรบริวารใกล้ชิดแวดล้อม ทั้งบิดามารดาเป๋นต้น ถึงแม้ว่าเปิ้นจะมีจีวิตอยู่ก็ต๋าม แผ่ไปหาเปิ้นนะ ถึงแม้ว่าเปิ้นดับขันธ์ล่วงลับไปสู่ปรโลกไปหน้า ก็แผ่ไปหาเปิ้น ก็จะได้ฮับส่วนบุญส่วนกุศลในกาละคราวครั้งนี้เนาะ ศรัทธา อันเนี้ยอย่างว่านิทานนี่ก็จบลงไปเนาะ ศรัทธาเนาะ อย่างว่าเปิ้นคุนหาย ศรัทธาญาติโยม นี่เปิ้นมีเรื่องเล่านะ คุนหายแล้วก็ โอ้ ไปได้หลายปี๋อะ เยียะหื้อดีได้เป๋น 10 ปี๋ เขาก็จิธูปจิเตียนหาว่ะ คุนตี้หายนี่ก็สาบก้ากิ่นธูปกิ่นเตียนว่ะนะ แล้วก็ปิ๊กปอกก็บ่ได้ เยียะหื้อดีนะ ได้เป๋น 10 ปี๋ ก็ไปถามครูบาอาจ๋ารย์ตุ๊เจ้าตุ๊ลุง เปิ้นก็บอกว่า โอ้ ถึงแม้เปิ้นต๋าย ตานกั๋วข้าวหากานะ ตานกั๋วข้าวหานะ ตานขันข้าวหื้อว่ะนะ หื้อคนตี้ต๋าย คนตี้ยังบ่ต๋ายนะ ตานกั๋วข้าวไปหา เมื่อนั้นปิ๊กมาจะแห่วะ เมื่อนั้นปิ๊กมาอยู่ว่ะ เออ นั่น เออ ก่อนมันก็มาเล่าว่า เออ ก็กำว่าสว่างสว่างก็สาบก้าธูปก้าเตียนนี่หว่านะ เอ๊ะ มันก็ถ้าล้ำลึกนึกถึงอะเนาะ ศรัทธาเนาะ อ่ะ ก็แล้วกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย โอ้ วันนั้นนี่ ไอ้นิกรเขาเปิ้นก็จะไปเนาะ ชมรมโฟร์วินนะ วันตี้เฮาจะไปวันตี้ 19 ตี้จะปะกั๋นหมู่สวน หมู่ป่าสวนสนเนี่ยเนาะ เออ อันนี้ก็ของไอ้นิกรเนาะ อันนี้เป๋นคติธรรม คติธรรมอ่านแล้วก็ฮู้สึกดีนะ ศรัทธาญาติโยม เปิ้นบอกว่า เครื่องประดับตี้มีก้ามากตี้สุดของร่างก๋ายเฮาก็คือรอยยิ้ม แน่ เอาแล้ว ศรัทธาญาติโยม มันเป๋นก๋านลงทุนหน้อยตี้สุดอะ ลุงเอ้ย ยิ้มเต๊อะนะ ยิ้มแย้มแจ่มใส สยามเมืองยิ้มนะ ไปยิ้มใส่แยะเนาะ เออ ยิ้ม อย่ายิ้มเยาะเย้ยนะ ยิ้มด้วยความปรารถนาดีกะนะ มีเปิ้นเนี่ย เปิ้นเลิกตั้ง หมอนันนี่ ปวดแป๋งหน้าเก่าเหงา ทุ่มเทขนาดอะ นี่นะ แฮมเบอร์เนี่ยมันตึงมีหยัง เข้าไปแล้วยิ้มอย่างเดียวอะ ปวดตรงก้านเลย รอยยิ้มว่ะ ป่ะ มันยิ้ม มันเข้าเถิงประชาชนไหนเนี่ย ยิ้มเนาะ ศรัทธาเนาะ แต่ว่าแป๋งหน้าเก่าเหงา ผ่ออย่างโง่โศก ยิ้มแย้มแจ่มใสนะลุงเนาะ เอาไปแป๋งหน้าปวดตัวอย่างบุญมาแบกฮับนี่นะ เนาะ ลงทุนง่ายที่สุดก็คือยิ้ม รอยยิ้ม หื้อกั๋นง่ายๆ ก็คือรอยยิ้มนะ โดยไม่ต้องลงทุนนะ สำเติมมันก็ยิ้มออกเหมือนกั๋นนะ ตุ๊ลุงก็เหมือนกั๋นนะ สำเติมปวดตัวหน้าเก่าเหงา ผ่ออย่างโง่โศก มันยิ้มบ่ออกเอ้ย นี่คือ ก่อนนั้นเนาะ มัน โอ้ อ่ะ แล้วต่อไป อ่ะ สิ่งตี้ต้องป้องกั๋นมากตี้สุดก็คือสตินะลุงเนาะ สติมาปัญญาเกิด สติเตลิดจะเกิดปัญหา อย่างเปิ้นว่ากั๋นน่ะเนาะ นะ แล้วก็สิ่งตี้ต้องรอบคอบตี้สุดนะ ก็คือความคิด กึ๊ดไปกึ๊ดมานะ ขอหื้อกึ๊ดไปตางดี สิ่งตี้จะต้องควบคุมตี้มากตี้สุดก็คืออารมณ์เนี่ย อารมณ์โขดเนี่ยมันมีสองอารมณ์นะ อิฏฐารมณ์กับอนิฏฐารมณ์ อิฏฐารมณ์คืออารมณ์ชอบใจนะ อนิฏฐารมณ์คืออารมณ์ไม่ชอบใจนะ อันนี้ก็เอาอิฏฐารมณ์เนาะ ศรัทธาเนาะ ควบคุมนะ แล้วก็สิ่งตี้ระงับระวังตี้สุดก็คือ กำพูดเนี่ย กำอู้กำจ๋าเนี่ย ศรัทธา กั๋นเฮาอู้ออกไปนะ เฮาเป๋นนายมัน กั๋นอู้ไปแล้วเนี่ย เออ มันเป๋นนายเฮาแล้วเนี่ย ไปไล่บอก ไปบอกใผเนาะ ดักไว้เนาะ เดี๋ยวเขาสืบสาวหาเนาะ โอ้ เปิ้นว่าคนแก่นี่ก้าไปเล่าขวัญอะ เนี่ย แล้วก็สิ่งตี้ต้องถนอมมากตี้สุดก็คือความฮักเนาะ นะ ความฮัก แล้วก็สิ่งตี้พัฒนามากตี้สุด ตี้จะต้องพัฒนามากตี้สุดก็คือนิสัยเนี่ย นิสัย อุปนิสัยของคนเฮาเนี่ยนะ แล้วก็ของใจ๊ประจ๋ำตี้มีก้านักตี้สุดคือปัญญาเนาะ ศรัทธาเนาะ ถ้าชอ ปัญญา ปัญญาโลกัสมิง ปัจโชโต ความสว่างเสมอด้วยไฟฟ้า เสมอด้วยปัญญาไม่มีนะ แหมอย่างนึ่งเนาะ ศรัทธา ยาวิเศษเนาะ กำนี้นะ เก็บจดไว้เนาะลุงเนาะ ยาวิเศษนะ ชะลอความแก่เนาะ ชะลอความแก่ จดไว้เนาะ ข้อตี้หนึ่ง เม็ดตี้หนึ่ง ฮักให้เป๋น นี่ หลวงฮักเออ ฮักแม่หลวงเออ ฮักป้อหลวงเออ นะ เม็ดตี้สอง เย็น ใจ๋เย็นเข้าไว้ นี่ ใจ๋เย็นๆ นะลุงเน่อ ไปใจ๋ฮ้อน เม็ดตี้สาม คลายวิตก นี่ คลายวิตก เม็ดตี้สี่ พกอารมณ์ขัน เนี่ย ใค่โหบ่าเน่อลุงเอ้ย จะไปใค่โหวันค่ำเนี่ย เขาเอาส่งสวนปรุงนะ ใค่โหเป๋นบางเตื้อก็เอาก่ะ เม็ดตี้สี่ก็คือพกอารมณ์ขัน หัวเราะนี่นะ หัวเราะเป๋นเตื้อ อารมณ์ดีอะ เม็ดตี้ห้าลุง เม็ดตี้ห้า หมั่นบริหารก๋ายจิตเนี่ย เฮามาฟังเปิ้นเล่าซะนะ บริหารก๋ายจิตก็คือ หมั่นภาวนาได้นะ โอ้ ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นก็มาหื้อธรรมะ หื้อหมั่นภาวนา อาจ๋ารย์วรรณชัย ชยานันโท เขาเนี่ยเปิ้นบอก ผ่อลมหายใจ๋เน่อ ผ่อลมหายใจ๋เฮาเนี่ยนะ แต่คืนแล้วก็ฟังอาจ๋ารย์บีโบ้ก็เน็ตนักแก่เนี่ย เปิ้นจ้อยก็โมน โตโต้ โงเขาตอง โงเขาตองเปิ้นอธิบายแหมเน็ต โอ้ จ้อยก็โมน เปิ้นว่ากบสองโตจะไปแอ่วหาเมืองโตเกียว โตเกียวกับโอซาก้า บ่โตเอาตี๋นปะกั๋นเนาะ เอามือปะกั๋นนะ บ่โตกบไปว่าต๋ามันอยู่ตังงอนว่ะ โอ้ บ้านเมืองโตก็เหมือนเดียวกั๋นแต๊เนี่ย เปียบไปหันบ้านเมืองโตเก่าว่ะ อาจ๋ารย์บีโบ้นะ เปิ้นเล่าธรรม ข้อเม็ดตี้หกนะ กึ๊ดทันสมัย นี่ บริหารก๋ายจิตแล้วก็กึ๊ดทันสมัย ต่อไปเป๋นข้อตี้เจ็ด รู้จักให้อภัย อันนี้แน่นอนนะ ศรัทธาเน่อ หื้อโอกาสเปิ้นนะ หื้ออภัยมันเห นี่อภัยมัน อภัยก็คือยกโต้ษนะ ศรัทธาญาติโยมตังหลายนะ เม็ดตี้แปดเน่อ ยาเม็ดตี้แปดก็คือยาพาราเซตามอล บ่ใจ้ สุมาเถาะ เม็ดตี้แปดเนี่ยก็คือเข้าใจ๋คนอื่น แน่ เข้าใจ๋คนอื่น แล้วก็เม็ดตี้เก้า ฟ้าทะลายโจร บ่ใจ้ บ่ใจ้ อันนี้ จุแม่หลวงไข่โฮมเลย อย่าฝืนความจริง นี่ อย่าไปฝืนความจริงนะ เม็ดตี้ 10 สงบนิ่งให้เป็น นี่ จ่ายให้เฉพาะคนที่เรารัก นี่ ศรัทธาเน่อ ฮักกั๋นแปงกั๋นนะ อันนี้นะ โอ้ ขอบคุณปี้ใหญ่นิกรชัยน้อยเน่อ หนองล่องหนึ่งนะ แหมผู้ก่ออันกำนัน กำนันสูงมาเน่อ กำนันเน่อ กำนันใด ก็กำนัน กำนันตางานหนองเขตหนึ่งบ่ ก็ขอบคุณมา ณ โอกาสตี้นี้ตวยเน่อ ก็ศรัทธาญาติโยมเนาะ โอ้ แม่วันลา แม่วันลานี่เปิ้นอยู่พิกัดตังใดบ่ฮู้นา ส่งตักตังไลน์มาเนาะ ตุ๊ปี้วันใหม่เน่อ ตุ๊ปี้วันใหม่นี่เปิ้นอยู่วัดใหม่เหมือนกั๋นนะ มณฑาทิพย์ นี่ ตักมาตังไลน์ ว่านี่เปิ้นไปปู๊นนะ เปิ้นส่งไลน์ส่งเฟซมาหื้อตุ๊ลุงผ่อนะ ไปยกยอฉัตรก้า ยกยอฉัตรตี้อันวัดต่อเรือนะ ปุโต เปิ้นใจ๊รถเครนนะ ปุโต ต๋อนนั้นจารย์กายนี่เปิ้นแป๋ง เปิ้นแป๋งพระธาตุเจดีย์หลังจัดใหญ่เน่อ ศรัทธาเน่อ จะร้องได้บอกเน่อ อันนี้ตุ๊ปี้วันใหม่ โอ้ อันนี้ต้านพระครูเน่อ ต้านพระครูสุทัศน์ปู๊นนะ อยู่นางเหลว ลำปางปู๊นเน่อ วัดนางเหลวลำปางอะ นางเหลว นางแล นางแลก้า เอา แล้วก็คุณแม่กันดา ศรีเนตร อันนี้ฟังจากหางดงชัดเจนดี ให้กำลังใจ ขอบคุณเน่อ ต๋อนนั้นมาก็มีแม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญนี่บางทีเปิ้นก็ส่งอันนี้มาเหมือนกั๋นนะ ส่งข้อคิดคติธรรมนะ ฟังอยู่เน่อเจ้า อยู่หนองหาน้ำบ่อโลงเน่อ คุณแม่สิรินทิพย์ บุญเลิศ นี่เปิ้นก็กราบไหว้สาตุ๊ลุงฟังอยู่เจ้านะ ตั้งแต่ 3 โมงมาแล้ว ขอบคุณเนี่ย แม่สิรินทิพย์เปิ้นอยู่ตวยหลานตวยลูกเปิ้นอยู่ เปิ้นไปกรุงเทพฯ เตยรอปริวาส งานปริวาส วัดมรสีจบแล้วก่อนเนาะ ปี๋ใหม่แล้วก่อนค่อยไปก็ได้ วรดรนี่เปิ้นอยู่ปู๊นเน่อ ดอยน้อยพัฒนา หนองหานสันทรายปู๊นเน่อ ฟังเป๋นประจ๋ำเน่อ ฟังอยู่ครับ ขอบคุณเน่อ เอา นี่แน่ เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร ไหว้สาบารมีธรรมหลวงป้อผู้ใจ๋ดีเน่อ เมตตาธรรมอันยิ่งใหญ่นะ เมตตาธรรมหลวงป้อ จากวัดเกตการาม ไหว้สานะครับเน่อ โทรมาหื้อกำลังใจ๋หื้อกับตุ๊ลูกตุ๊หลาน ตุ๊น้องก็เน่อเนาะ เฮาก็อายุใก้ๆ เปิ้นน่ะ ตุ๊น้อง แต่น้องสีเฒ่าเหลือเปิ้น เหลืออ้าย กลุ่มเทพารักษ์ อันนี้ ว.2 ว.8 เน่อ นะ เพื่อนพ้องน้องพี่ นี่วิทยุ ชมรมสกาย CB 277 เน่อ อันนี้คลื่นใหญ่นะ ว.2 ว.8 แต่เช็คคลื่นตึงวัน แล้วก็มีวัดมณฑาทิพย์โตย สาธุ สาธุ โอ้ อันนี้ก็เปิ้นส่งมาตางเฟซตางไลน์ ก็ขอขอบคุณมา ณ โอกาสตี้นี้โตยเน่อ ศรัทธาตี้ได้ฟังกั๋นก็ดี แต่เจ๊าก็มีศรัทธาญาติโยมตี้เปิ้นโทรเข้ามาก็อยู่ 10 สาย ศรัทธาญาติโยมตังหลาย สี่บดสี่หมื่นมาแล้วเน่อหลวงเน่อ จะเอาแต๊ก่าฝนน่ะ มันมาตกยามเดี่ยวมาค่ำเปิ้นน่ะ ค่ำเข้า น้องเบลเน่อ น้องเบลนี่เปิ้นก็จะมาวันตี้ 1 นะ จะมาร่วมงานสืบจะต๋าหลวงอายุวัฒนมงคลของหลวงป้อพระครูสังวรศิลาภิรักษ์ นี่วัดทรายมูล น้องเบลเปิ้นว่า หลวงป้อเปิ้นใจ๋ดีกั๋น เปิ้นไปตางใดเมืองเปิ้นจะไปแวะหาน้องเบลอี้หรอนะ คุณแม่ศรีธร บ้านหนองโบ ไชยปราการเน่อ ฝนก่ำลังจะอ่อยวะตางปู๊นนะ มืดทึบ แล้วก็เปิ้นว่าพระบาทอุดมชัดเจนดีเนาะ แม่ทิมป่าแดดเน่อ ดอนชัยป่าแดด ขอบคุณเปิ้นฟังกั๋นหลายวะ แล้วก็หลวงพี่สมเพชรเน่อ พระอาจารย์สมเพชร ปัญญาโน เปิ้นก็มอบหมายถวายธรรมตุ๊ลุงจะหลายนะ วันนี้เปิ้นไปคุมข้อสอบมาหลายตี้เน่อ หลายหน่วยหลายจุด ปอดอยสะเก็ดนี่ ปุโตกว้างนะ หลวงพี่สมเพชรเนี่ยเปิ้นเป๋นพระนักเทศน์นะ ข้ามไปแผวปู๊นน่ะ หลายดอยนาแก้ว เวียงป่าเป้า ก๊ะเนี่ย ลำปาง ไปหมดอะ เปิ้นไปเทศน์ เปิ้นเป๋นพระนักเทศน์นะ แล้วเปิ้นก็เลยมอบหมายถวายธรรมมาหื้อตุ๊ลุงจะหลาย เปิ้นก็เอาธรรมเปิ้นเนี่ยมาเป๋นตี้ตั้ง เอาธรรมเปิ้นมาเป๋นตี้ตั้งนะ หลวงตุ๊อุ้ยเฮาโตย ตุ๊อุ้ยเฮานะ หลวงพ่อบุญปั๋น ปุญญธรรมโม นะ ตุ๊อุ้ยก็ 90 ป๋ายแล้วนะ แข็งแรงดีอยู่เนาะ อาจารย์สมเพชรนี่เปิ้นดูแลหลวงป้อโตย พระครูพุทธิธรรมรักษ์ อันนี้เจ้าคณะตำบลโตยเน่อ ศรัทธาเปิ้นกว้างนะ ศรัทธาเนาะ แล้วก็แม่บัวพัด กุหลั่น อันนี้อยู่ต้นซานปู๊นเน่อ ต้นซานฝาง ปี้น้องฝางมาสายเดียวเดียวกั๋นเนี่ยเนาะ หลวงพ่อกฤษ ปางโม่นะ อากาศร้อนเหลือเกินนะอาจารย์เนี่ย มันร้อนอวมนะ มันจ๋ำเกื้อเนี่ย ว่ามันร้อนอบอ้าวก็ แม่จันว่าแม่เปิ้นร้อนอบอ้าว เอาว่าร้อนอวม อ้าว แม่โนน ดอนชัยป่าแดดเน่อ แม่โนนก็เปิ้นเป๋นปี้เป๋นน้องกับแม่ทิมนะ เปิ้นก็ว่าฟังกั๋นหลาย แม่แดงรัตนา อันนี้เปิ้นอยู่ดงป่าข่อยเน่อ แล้วก็แม่สมผัส แม่ย้อยสันทราย แม่จันเรือนใสนะ เดี๋ยวเจ้าได้ 10 สายปอดีเนาะ ศรัทธาญาติโยมตังหลาย ก็ขอขอบคุณเน่อ กู้เสงกู้สายตี้เปิ้นได้โทรกั๋นมา ต๋อนนี้ไปเนี่ยก็จะประกาศข่าวสารงานบุญแถมหน่อยนึ่ง วันตี้ 12 เถิง 22 อันนี้งานบุญใหญ่เน่อ งานปริวาสกรรมตี้วัดม่อนฤๅษีเน่อ อาจ๋ารย์ต้านพระครูสุเมธธรรมเสวี งานระดับประเทศเน่อนี่นะ ตุ๊เจ้ามาทั่วทุกประเทศนะ ศรัทธาญาติโยม เปิ้นจะมาเข้าปริวาสกรรมนะ ตี้วัดม่อนฤๅษี ปี้หนาน ปี้หนานอัน ปี้หนานเหลิม มัคนายก บ่าเดี่ยวนี้ผมหาเจ้าภาพได้หมดแล้วนะตุ๊ลุงนะ ปะโถ เจ้าภาพคือวันนึ่งนะ 20,000 บาท ศรัทธา ตี้ตุ๊ลุงก็ว่าจะฮับสักวันเนี่ยนะ แต่มันตังค์มันปัจจัยมันปอ ก็ฮอมไปอันสัก 500 ก่อน เอาเสียงไปจ่วยกั๋นเนาะ เอาไว้ตั้งสถานีปู๊นเนาะนะ ปี้หนานเหลิมนี่ เฮาเป๋นกู้กั๋นตลอดเน่อ ปี๋นี้ซ้ำจะมีสีสันมาแถม ต้านมหาสมชาติเนาะ จะมาแจมตวยแถม มันก็นอนกั๋นอยู่เนี่ย จ่วยกั๋น อาจ๋ารย์พระครูอภิวัฒนวิกรม ปิ่นเกล้า ก็ 12 เถิง 22 เน่อ ศรัทธาเนาะ วัดม่อนฤๅษี 11 ก็ตี้วัดปากตางเจริญ สวดอิติปิโส 108 จบ เป๋นงานประจ๋ำปี๋เปิ้นเน่อ นะ ก็ไปร่วมบุญตวยกั๋นหลายตี้หลายตางตวยเนาะ แล้วก็งานเข้ากรรมนี่ก็ประกาศต๋อนตี้เมื่อเจ๊าเอาเนาะ อันนี้เอามาแจ่มๆ ว่ามันมืดมาติ๊กๆ แล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บ่ได้กู้โคไว้เตื้อนะ แล้วก็เดี๋ยวจะเปิดสายก่อนเนาะ เดี๋ยวจะจบรายก๋าน ต๋อนนี้ไปตุ๊ลุงก็จะเสกคืนเอาแล้วเน่อ ศรัทธาเน่อ ใผตี้โทรมาแตนนี่นะเจ้านะ อ้าว โทรเข้ามาปันโอกาสหลายหน่อยเน่อ ศรัทธาเน่อ เจริญปอน เจริญ นมัสการเจ้าตุ๊ลุง โอ้ ยายพรกะ เห็นคนเจ้า ยายพรร้องวัวแดง ตุ๊ลุง ฝนตกบ่ เอ้ย มันตกอะ มันก่ำลังมืดอยู่แม่ นะ เดี๋ยวนี้ตกแล้วนะ บ้านนี้ตกอะ เออ มันตกหลายกะ มันตกสิ นี่ละ เออ ดีแล้ว ดีแล้ว จุ่มเย็น จุ่มเย็น จุ่มเย็นดีเนาะ ฟังวิทยุเดิมๆ นะ เจ้า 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 เออ อันน่ะ อ้าว ยินดียายพรเน่อ บุญฮักษาเน่อ 089 089-955-6506 เจริญปอน ไหว้สาครับตุ๊ลุงครับผม น้องเบลรอบสองอะ ครับ อ่ำปี้ยัง วันนี้ก็มืดมาแล้วนะครับ ตี้นี่ก็มืดมาแล้ว แม่นอะ นี่ก็มืดมาแล้ว แล้วก็ทางตุ๊ลุงตั๋วนี้ ตุ๊ลุงเดินตางไปตี้ไหนก็ขอหื้อปลอดภัยนะครับผม โอ้ ขอบคุณน้องเบลเน่อ สุขภาพแข็งแรงด้วยนะครับ ไหว้สาครับผม สาธุ ไหว้สาครับ น้องเบล โอ้ สามเณรเอารัก ปัญโยนันท์ ไหว้สา นิมนต์เลยครับ ครับ ตะกี้น้องเบล อันนี้น้องซื่อมาแล้วเน่อ น้องซื่อมาละ ครับ โอ้ วันนี้ได้คติธรรมอย่างนักเน่อ บ่ว่าจะเป๋นเรื่องฟังธรรม กงกรรมกงเกวียนก็ดี ครับ นิทานก็ดี แล้วก็ยา ยารักษาโรคต่างๆ วันนี้ก็ได้ยาเน่อ มันร้อนอ่วมเนาะ มันอ่วม มันเป๋นยังไงท่านอาจารย์ มันอ่วม มันอ่วมติ๊กๆ อะ ครับ วันนี้ก็ โอ้ ได้ฟังอยู่เน่อครับ วันนี้ก็เพื่อกำลังใจ๋หลวงลุงนักๆ นะครับ โอ้ ก็ยินดีกับอาจารย์เน้นหลักเน่อ ครับผม สาธุ แหมบึดก็บ่ลืมนะ ศรัทธาเน่อ 2 ทุ่ม เถิง 4 ทุ่ม วันนี้เกมน้ำมนต์เน่อ เพราะว่าก๋านแล้วนี่เปิ้นบ่ได้มา เปิ้นตั้งธรรมโลงวัดเปิ้น ก๋านนี่เปิ้นจะมาละนะ เอาสิ่งของหยังมาฝากหลายเน่อ ศรัทธา วันนี้นะ บึดนี่ก็เกมน้ำมนต์ไว้ 2 ทุ่มเถิง 4 ทุ่ม พระอาจารย์เน้นหลักก็จะได้เข้ารายการวันอังคารเน่อ เจริญปอน นมัสการเจ้า แม่ฟังอยู่เน่อ อ๋อ อันนี้แม่สุกแก้วเนาะ เจ้า เออ ศรีโพธาราม มาแล้ว เจ้า แม่ฟังนอก ยอผู้หญิงอย่างมึงอันละเน่อ เออ อันก็ไก๋เถิงอันฮอนฮูกนะ เขาถามเลยนะ เจ้า โอ้ เขาถามกำดีทั้งนั้นเน่อ เจ้า ดีแล้ว โอ้ ฟังอยู่ทุกวันเน่อ เจ้า ถ้าบ่ไปเนี่ยได้ฟังเน่อเจ้า คำบึดก็ฟังพระอาจารย์เน้นหลักแหมเน่อ เนาะ เจ้า โอ้ สาธุนะแม่เน่อ สาธุเจ้า สาธุ 089-955-6506 เจริญปอน ไหว้สาเจ้า เออ อุ้ยนงกะ ค่ะ อุ้ยนงรัก ผู้เฒ่าเจ้ายองมาจากทุ่งยองแดนไกล นั่น จากเมืองหริภุญชัยตั้งแต่ 200 ปี เป๋นลูกเป๋นหลานเจ้าแม่เจ้าพระเทวี หมู่เฮาอยู่ดี ตี้ได้เกิดเมืองละปูน เล่นตำนานกับตุ๊ลุงแต่ 63 นะ บ่าเดี่ยวนี้ วันนั้นบอกถามว่า พระธาตุดอยน้อยเปิ้นเล่นกระทงอย่างฮื้อเนาะ เออ ตี้ไหนล่ะ โอ้ เปิ้นแห่ เปิ้นแห่กั๋น ตางเหนือเปิ้นน่ะนะ เปิ้นแข่งคือเปิ้นยันๆ กั๋นเนาะ เนาะ ก๋านจะหลายเนี่ย แล้วก็เดี๋ยวนี้ใผได้เบอร์อาจ๋ารย์สมชาติมีแหมอย่างนึ่ง นั่นนะ ก็คืนนั้นไปอัน 104 102.5 กับเมืองฝางนะ ชีวิตวัฏจักรชีวิตไปตางปู๊นแล้ว เออ จะครบรอบ จะเตียวธุดงค์ไปตวย ดงขมิ้นน่ะ อันเบอร์ของมหาสมชาตินี่หยังก่อ เออ ตุ๊ลุงจะได้ค้นหานะแม่เน่อ จะได้ค้นหา ได้ ได้ ก็ได้ ได้ โอ้ โอ้ กำนั้น จ้ะ หาตัวเองเนาะ ไปซะ จะได้ โอ้ ไม่ได้ไปแอ่วสารวินนี่กะ แม่อุ้ยยังอยู่บ้านนี่กะ เออ เป๋นหยัง แต่อันน่ะเจ้า เออ ขอบคุณอุ้ยนงเน่อ สาธุ เจ้า อุ้ยนงรักเน่อนี่นะ อุ้ยนงรัก อ้าว เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน นมัสการเจ้า โอ้ อันนี้แม่จันสม แม่จันสม แม่คำ ยังไง ยังปิ๊กบ้านเกื้อ โอ้ อยู่ตวยแม่เนาะ เป๋นหยัง เป๋นหยัง เจ้า อยู่ตวยแม่เลย ฟังมาตลอดเลย ฟังตางโน้ตบุ๊ก โอ้ เต้นสมัยแต๊ๆ นะ อี้นะ ตุ๊ลุงย้ำจางด้วยเนี่ย เออ ก็บ่จ้างก็ละอ่อนก็แป๋งหื้อ เออ นั่นกะ ขอคน แต่ฟัง ขอละอ่อนก็แป๋งหื้อยังอะ แต่ฟังย้อนยุคนี้ได้อยู่นะ ฟัง เออ ย้อนหลังอะ ย้อนหลัง เจ้า เออ เดี๋ยวนี้ ย้อนหลังอยู่ อยู่ตวยแม่ปู๊นเนาะ เออ ตวยแม่ เสียดายใผไปแป๋งเปิ้นกู้คน แต่คนเฒ่า แต่เปิ้นนั้นวิทยุบ่ดังไอ้นะ เฮาฟังตอนนี้นะ มันชัดเจนนี่นะ เจ้า ถ้าเมื่อคืนนี้ได้ยิน ได้ยินกะ อัน บึกก็ฟัง ตางวิทยุนะ เออ อัน นะ ว่าเปิ้นไปตางปู๊นโด เปิ้นไปตางแม่สายปู๊นน่ะเนาะ เจ้า อแม่สายปุ้นมี เจ้า ขอบคุณทางนี้นะจ๊ะ อ้าว ขอบคุณ เป๋นก๋ำลังใจ๋นะเจ้า อ้าว ขอบคุณแม่จันสมเน่อ เจ้า ฟังตลอดเจ้า ยินดีหลายๆ อนุโมทนา นมัสการเจ้า แม่จันสมนี่จิตอาสาตวยนะ เป๋น อสม. ตวยเนาะ เหมือนกับแม่ครูทองคำที่วงคำเนี่ย เจริญปอน แม่อยู่ตังใด เบาไปนะเสียงอะ แม่แก้ว ป่าโก้ย กันทะวังเจ้า แม่แก้ว หมู่ 11 เจ้า แม่แก้ว พุทธนิมิตอะ แม่แก้วป่าโก้ยอะ แม่แก้วป่าโก้ย แม่แก้วป่าโก้ย หมู่ 11 หมู่ 11 ข่วงเปาเจ้า พุทธนิมิตเนาะ บ่ใจ้ ข่วงเปา ข่วงเปาอะ ข่วงเปานี่เนาะ แล้วก็ ข่วงเปา หมู่ 11 เจ้า หมู่ 11 แม่แก้วเนาะ อยู่เด้อหลวงลุง ดีก่ะ ดีก่ะ ฟังกู้โต แล้วโทรมาตานนี่ไง เต็นแล้วเนาะ บ้านแม่เหลียวเขาน่ะก้าน่ะเนาะ หมู่ 11 อะเนาะ เจ้า แม่โนนเขา น้องต่ายเขา พดพระตังปอ ถนัดเขาน่ะเนาะ เจ้า มันดีกว่าละ เปิ้นฟังกั๋นหลายตังบ้าน ตังข่วงเปาปู้นน่ะ เปิ้นมีหลายหมู่ เพราะ 15 ปู้นน่ะเนาะ หมู่ 15 ปู้นน่ะ ฟังได้ แล้วเขามาโทรไปเนี่ย เปิ้นโทรมาได้ แต่เปิ้นฟังกั๋นอยู่ ฟังกั๋น พดพระตัง ยินดีนะแม่เน่อ แผวตังแตนคำ แตนดอกไม้หยังปู้นน่ะ บ้านโหลง ดอยแก้วนะ โต้ เปิ้นฟังกั๋นหลาย เอ้า เข้ามาแถม โต้ เหลือเวลาหลายอยู่เน่อ ตุ๊ลุงก็ว่าหันว่ามันบดๆ มืดๆ เนี่ยก่ะ กุ๊กฝนตกห้ามอะ ได้กู้ครัวเนาะ เขาแล้วเนี่ยก่ะ อู้ปิ้นทาไปตรงปุโต ไปว่าหูคิงเนี่ย เอ้ย ต๋าคั่วน่ะ เป๊ะหมด หนูก็บ่อู้ดีปิ้นทาไปว่า ลืมกู้ผ้า ว่าไปปิ้นหยังก็ ผ้ามันบางก็เดี๋ยวก็แห้งอะเนาะ อ้าว 0899556506 ป้อกำนันนิกร ก๋างก๋าดีๆ เน่อ วันพูกวันฮือนี่นะ ฝนน่ะ ตะไว้ นะ ตุ๊ปี้บอล ว่าปอนั้นอ้าย ปอนั้นอ้าย แปะโป่งอะ ก๋างก๋าดีๆ เน่อ ฝนนะ เขาแล้วนี่ เปิ้นเอาโบกก้างศิลป์มาแห่นะก่ะ ปุโต โมนปุโต เสียงเปิ้นดัง เครื่องเสียงดังขนาด โบกก้างศิลป์จากสันก๋ำแปง งานศพตุ๊ลุงแก้วนะก่ะ คนก็นักก็หลาย เดี๋ยวเปิ้นแป๋งพระเจ้าหลวงไว้ตี้อันหากา ตี้เตาเก่าตี้เปิ้นพระราชทานเพลิงศพตุ๊ลุงแก้ว เปิ้นแป๋งพระเจ้าหลวงหั้นน่ะ ตรงนั้นอ้ายเขาว่า พวกอย่าหาทุนนะก่ะ ดุนะ จะมาประดับประดา นะ หลายอย่างอยู่นะ แล้วเปิ้นจะเต็ดไว้ลูกนิมิตวันตี้ 19 นะเน่อ เจิญเน่อ บ้านแพะโป่งนี่เป๋นบ้านเกิดของเมตตาธรรมอาจารย์พระครูวิบูลย์เจติยาธรเน่อ เจ้าคณะอำเภอบ้านโฮ่ง แต่ว่าเปิ้นได้ไปเป๋นนั่น ปู๊นรองผู้ช่วยเจ้าอาวาสวัดพระธาตุหริภุญชัยปู้นนะ อาจารย์มหาเจริญ มหาจำเริญเนี่ยนะ บ้านเปิ้นก็ บ้านปอเปิ้นก็บ่ไก๋นะ บ่ไก๋วัด เขาจี้ตุ๊ลุงผ่ออยู่นะ เอามาถึงสายนี่ เจริญปอน จ้า ตุ๊ลุงตกของรับฝนมาเดือนเนี่ย แม่บัวพัดอะ เจ้า ผมบ่ตกแล้ว แล้วขนาดนี้เนี่ย โอ้ ตกแล้ว ตกแล้ว ดีก่ะ ดีก่ะ คือมันมาตางปี้ปองเน่อ เจ้า ก็จะตรงเน่อ ยินดีแม่เน่อ รายงานฝนตกแล้ว แม่บัวพัดกุหลั่นไว้ว่าฝนตกแล้ว ตกหนักตวยนะ ปู้นน่ะ เมืองฝางปู้นน่ะ ต้นซ่าน เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ฮัลโหล ติดแล้วเน่อ จ้า แม่อยู่ตางใด อยู่บ่ก้อยบ่ก้อย แม่หน่ออะ เจ้า แม่หน่อ ฝนตกอะแม่หน่อ บ้านเดียวกั๋นมันตกเนาะ แม่หน่อ ตกใส่บ้านเดียวกั๋นเนี่ย เจ้าว่ะ แม่ ก็อยู่ลุ่มดอย แต่เนี่ยถามฝนตกอยู่อะ นั่งฟังเนี่ย นั่งฟัง นอนฟังเนี่ย ฟังไปติ๊กๆ อะ ไปวัดกะ ไปวัดลูกกะ วันพูกกะ พูกวันศีลน่ะเนาะ เจ้า วันศีลน่ะ โอ้ ดีแต๊ๆ ปี๋นี้บ่ได้มีปอยหลงนะ ตั๋วปี๋นึ่งนะ ปอยหลงอะ ปอยหลงหยุดก็ นภัสตะกัน ปอยหลงหยุดก็ อ่ะกะ เจ้า สาธุ สาธุ ตังหลายปี๋นี่ก็มันจะเอานะ ตังดอยแก้ว ตังกู่แก้วเนี่ย ปอยหลงนี่ก่อนทำปูนเขาน่ะ ตามไหม เจ้า เจริญปอน แม่เรนูนะเจ้า เรนูบ้านร้องดอนชัยนะเจ้า สารภีค่ะ แม่เรนูอะ เจ้า บ้านร้องดอนทราย จ๋ำได้ก่อเจ้า เออ แม่เรนูไอ้เนาะ ตี้เจอตุ๊ลุงบ้านม่อนฤๅษีวันนั้นน่ะ เออ อันน่ะ บ้านร้องดอนทรายเนาะ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า ฟังตลอด แต่บ่ฮับได้โทรบ่ได้เจ้า โอ้ ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า โอ้ สาธุ นี่มาโวยไปโวย วันนั้นเปิ้นมาม่อนฤๅษีวะนะ มาม่อนฤๅษี ก็จะมาปักธรรมกำม่อนฤๅษีก็ 12 เนาะ 12 เถิง 22 นะ เวลา มอก วันตี้ 8 ตี้ 9 นี่ตุ๊เจ้าปอเริ่ม ปอโธ่ ดำผืดได้แล้วเนาะ ศรัทธาเนาะ เปิ้นมา ถ้าว่าตึกวันตี้ 12 อ่ะ มาครบหมดเลยนะ มาครบหมดเลย ตุ๊ลุงว่าฝันไว้สองเตื้อแล้ว ฝันไปไหน ฝันไปเข้าปริวาส อันตี้อันม่อนฤๅษีอ่ะ อี้กะเนาะ เออ อู้กั๋นไปอู้กั๋นมา เวลาตุ๊ลุงเหลือหลายแผ่วปายไปหน่อยเน่อ ก่ำลัง 4 โมง 45 ถ้ามีเวลาก็โทรมาแถม ใผตี้โทร เจ้าติดโทรมาเต๊อะนะ บ่ต้องเกรงใจ๋ ฉันปี้น้อง เจริญปอน เจ้า แม่อยู่ตางใด เจ้า อยู่บ้านตองนะกะ เออ แม่บัว แม่บัวหยังก่อ บุญน ำ เจ้า แม่บุญน ำ เจ้า อยู่ล้านตองนะแม่เนาะ เจ้า ล้านตองนี่สันก๋ำแปงเนาะ เออ นั่นกะ ล้านตอง สันก๋ำแปง โอ้ ยินดีแม่บัวดำหลายๆ นะแม่เน่อ เจ้า ไหว้สา เจ้า สาธุ สาธุ เอ้า ฟังกั๋นไป 0899556506 ปี้น้องตางองคาหลงในเมืองเปิ้นก็ฟังกั๋นหลายนะ ปู้นน่ะแผวดอยสุเตปปู้นน่ะมานะ ตางองคาหลงในเมือง โพดแผวปู้นน่ะ อันบ้านนั้นหยังกะ ตี้ตุ๊ลุงทองเขาปู้นนะ บ้านศาลาเขาปู้นนะ ศาลา บ้านศาลาเขาปู้น แม่ เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ โอ้ ปี้น้องตังหลาย หลายอัน หลายอันดอยนางแก้ว ปอหลวงวินเนาะ เออ ก็ฟังนี่เอากั๋นตลอดกั๋นนะ เพราะนี่สายห่างๆ ร้องโอ้ยอะ เออ มันตึงติด โทรมาเต๊อะ บ่าเดี่ยวนี้ ครับ เอาจ้วยกั๋นประคับประคอง มันหมดเวลาเนาะ เหลือตั้งหลายนาทีอยู่นี่ เวลาโทรมันติดก็ว่ามันติดอะ มันเดี๋ยวนี้ก็ห่างจะเดียวนะ มันแผ่วปายนะ ฝนตก เออ ปอหลวงวินน่ะ บนมืดก่ะ ครับ มืดเหรอ มืดอยู่นะ เออ ตอนนี้ก็บดๆ มืดๆ นี่นะ แล้วกลางคืนนี่ตกน้อยนะ เออ น้อยมาหน่อย ตางเมืองฝางว่าตกแล้วว่ะ เดี๋ยวนี้แม่ มันตกบ่ แม่ตุ๊ลุง บัวพัด เออ ตอนนี้มันตกมืดอยู่ มืดอยู่ เออ ขอบคุณปอหลวงหลายๆ เด้อ ครับ โอ้ ปอหลวงวิน เอิ้นไปตางปอหลวง ปอกำนันด้วยนะ ปอกำนันไหน ปอกำนันสันติสุข ชัยวงศ์ ปี้อ้ายไตโหนะ อยู่ตี้ตางไม้ หนองบ่าขาวเนาะ เจริญปอน โอเค โอ้ ปอเกตทิยะมาแล้ว เมื่อวานนี้แขวนมาน้อย สบายใจ๋มาน้อยแล้วครับ โอ้ ดี เป๋นก๋ำลังใจ๋ปอเกตเน่อ แจ้งปวดขาปวดหัวเข่าอะ มันเป๋นธรรมดา อันนั้นมันเป๋นโรคประจ๋ำเนาะ เปิ้นก็เจ็บ เฮาก็เจ็บ ตุ๊ลุงก็ปวด คืออยากจะลุกปวดเน็ตขนาดนี้นะ มันจะอินเทอร์เน็ตนะ มันเน็ตแสนขานี่ เน็ตมันกิ๋นขาเนี่ย เออ มักกะยอนเนาะ ครับ โอ้ ขอบคุณปอเกตเน่อ สาธุ ยินดีหลายๆ เน่อ อ้าว แล้วก็เอิ้นไปตางปี้อ้ายไตโหท่านนึ่งเน่อ ทองจันทร์ หานขว้าง อันนี้ท่านเลขานายกเนาะ ตางไม้ เจริญปอน สาธุลุง โอ้ ปี้นันปึ้งมาแล้ว โอ้ เออ บ่ได้อู้ตุ๊ลุงแจ้น มันเมาก๋านเมางานเนอะ เออ ดีก่ะ ดีก่ะ ปี้นันปึ้ง เมาจ้วยวัดจ้วยวาพ่อง ก๋านเฮาพ่อง ก๋านตุ๊วัดพ่อง เออ แต่ก่ะ เรื่องมีกฐินก่ะแล้วเนี่ย น่าก่ะ ก็ว่าใหญ่ไปย่องย่องไปแอ่วดอยน้อย ไปได้ไปได้เปยนะกำอะไร นั่นตี้มาเป่าเปิ้นแข่งเฮ้อ คนหลายล่ะ เออ เอาว่าไม่จะไปวันนั้นน่ะ วันตี้อัน เดี๋ยวก่อน วันตี้วัดบ้านผมเขาก็ไปอะ อ๋อ วัดตี้เจ้าคณะอำเภอจะปีก็ไปนะ วัดบ้านผม ผมจะไปก็มาจะติดก็ก๋านเนี่ย โอ้ ไปบ่ได้ ไป โอกาสหน้า โอกาสหน้า งั้นผมว่าผมตี้จะไปสักวันนะ เอาวันนั้นสายัณมาตวยเนาะ โอ้ เปิ้นก็อยู่วัดปอด ยังเอิ้นปอดเนี่ย ตันอยู่วัน อยู่ไกลกั๋น ตี้หมู่เกาะฟอกแลนด์บ่ บ้านปี้สา บ้านปี้สายัณนี่เป๋นฮ้องหมู่เกาะฟอกแลนด์เนี่ย อ๋อ ฟอกแลนด์ ก็อยู่ตังนอก เออ หมู่เกาะฟอกแลนด์ เออ คราวนี้ผมจะปี๋หน้าก็ยังไม่ได้ ผมจะไปแต่หลวง ไปเอา ถ้าบึดตั้งเนี่ย มันได้หันได้ฮู้พ่อง เอาแม่ อยู่กับบ้านกับตุ้ม นั่นน่ะ อี่แม่ก็ดีมาพ่องนั่นน่ะ อี่แม่ก็บ้านนี่ เดี๋ยวเอาไปยกเคียงสองเตี้ยสามเตี้ยละ เอาเข้าโค้ง เอาไปเลาะต่อแหม เออ ดีละ ดีละ จ้วยเปิ้นไปเนาะ นั่นแหละ มันนี่ ธรรมดาเฮา ก็นั่นแหละ ก็ดีๆ ตุ๊ตี้ไปปล่อยอีแม่ดีๆ สมบูรณ์ สมบูรณ์เนี่ย ก็อยากจะเอาอีแม่เข้าไปเอี่ยวจังหวัด โอ้ ดีแล้ว อ้าว ยินดีปี้หนานปึ้งเน่อ สาธุ สาธุ ภันเต ตุ๊ลุง นี่ปี้หนานปึ้งเน่อ สารภี เอิ้นไปตางแม่จันหอมเน่อ แม่จันหอมมีมาจากปางกอลุงเนี่ย ตาตุ่มป่าปอเนี่ยนะ เนาะ โพสต์ไปตางปู๊นก็ปอบุญตัน ฟังอยู่ ปอบุญตัน เอิ้นไปตางแม่หลวงลาเขา แม่บุญเมืองเขา ห้องห้าเนาะ ห้องห้าห้องจ้างก็ฟังกั๋นหลายเน่อ นะ แม่บัวคำเขา แม่คำปัน เหล่าเซียนปิ้งเนี่ย ฟังอยู่ก้า เอิ้นไปตางเมตตาธรรมอาจ๋ารย์ ต้านพระครู เอ๋ หยังก่อ ตุ๊ปี้เอ ตุ๊ปี้เอเปิ้นก็จัดรายก๋านนะ วัด อันเปิ้นเป๋นเจ้าคณะตำบลนะ สิริวัฒน์อะ พระครูรัตนสิริวัฒน์ วัดต้นแก้ว อธิวราราม โอ้ ตุ๊ปี้เปิ้นใจ๋ดีเน่อ เปิ้นยังหนุ่มยังแน่น เป๋นเจ้าคณะตำบลบ้านเลินนะ รัตนสิริวัฒน์นะ ตุ๊ปี้เอ เปิ้นก็จัดรายก๋านตวย มีก๋านมีงานก็ฮ้องตุ๊ลุงไปลมกู้เตื้อ ครูบาบุญธรรมแหม หมดตู้ วัดบ้านเลินทรายทองนี่ วันนั้นปะกั๋นตี้ไหนอะ ผมก็ฟังนะ ฟังตุ๊นะ ข้าก็ฟังตุ๊นะ กู้เจ๊านะ ตื่นเจ๊า มันเจ๊าจะได้ก็ฟังตุ๊ ไอ้โด โอ้ กราบไหว้สานะครับเน่อ ครูบาเต้ตวย ตุ๊ลูกตุ๊หลานนะ ครูบาเต้ ตอน แล้วก็เอิ้นไปตางแม่อำภาพันธ์ ชัยเมืองยอง เจ้ไพ เปิ้นก็อุปถัมภ์หลายวัดนะ ไปตางศีลตางตาน ปี้หนานสม ชัยเมืองยองตวยเน่อ ปี้หนานสม อันนี้ป้อจ๋ารย์มคณายกนะ ของวัดบ้านเลินนะ แต่ก่อนนี้ก็ ตางนี้ก็จะหลายนะ เหล่าป้อเจ้าไตรเขียวนะ แม่มสังก็นะ เปิ้นจังโทรมา เดี๋ยวเปิ้นโทรแล้ว เออ ไปตางพด ไปตางสังขาน้อยก็หลาย เอิ้นไปตางปู๊นนะ ถ้ากลางวันเปิ้นว่ามันลำได้ฟังแล้วก็มันได้สัตว์ด้วยนะ มันได้ยินถี่ แม่จันดี แม่ดี สุวรรณล้อมเขา ป้อหนานเพชรเขา แม่ต่อมเขาปู๊นนะ ตางป่าซางน้อยปู๊นนะ นะ เอาละ ตุ๊ลุงขออันทวนสายก่อนเน่อ ศรัทธา โอ้ ได้ 24 สายก่อนเน่อ ตึงหมดนี่นะ รอบตี้สองนี่ก็มียายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ น้องเบล รอบสอง สามเณรเอาหลักปัญโญนานเน่อ ก็โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุงมาสรุปธรรมตวย แล้วก็แต่บึดถ้าฟังเปิ้นเน่อ 2 ทุ่มเถิง 4 ทุ่มนะ แม่สุแก้ว ศรีโพธาราม สารภีเน่อ อุ้ยนงลักษณ์เน่อ อุ้ยนงลักษณ์นี่ก็ตก 80 ปลายแล้วนะ สมองดีอยู่เน่อนี่นะ แม่ครูเฮานี่นะ แล้วก็แม่จันสม มณีจักร ปู๊น เปิ้นอยู่อันแม่คำโซเปิ้นปู๊นนะ ฟังตางเน็ตตางไลน์ตางเฟซบุ๊ก เป๋นก๋ำลังใจ๋หื้อแม่ ป้อแม่ ป้อเตวดาเน่อ ป้อเจ้าคินเน่อ แม่แก้วบ้านป่ากล้วยเนาะ หมู่ 11 นะ จอมตองโขงเป๊านะ โขงเป๊าหมู่ 11 เน่อ แม่สมผัด อันนี้รอบสองเน่อ แม่สมผัด แม่ย้อยสันทราย เออ แม่บัวผัด สุมาเน่อ แม่บัวผัด ว่าฝนตกหนักแล้วเน่อ ตุ๊ลุง บ่าเดี่ยวนี้นะ เนี่ย ตกหนักแล้ว แม่หน่อเน่อ แม่หน่อสุแก้ว อันนี้บ้านดอยน้อยนี่นะ มาถามว่าฝนตกเออเนี่ย แผ่นดินเดียวกั๋น แล้วก็อันนี้แม่เรนู แม่เรนูนี่ เปิ้นว่าบ้านร่องดอนชัยอะเนาะ แล้วก็แม่บัวนำ บ้านล้านตอง ป้อหลวงวิน สันขี้เหล็ก เวงป่าเป้า ป้อเกติยาจากมะกะยอนนะ แล้วก็ปี้หนานปึ้ง สารภี 24 สาย โอ้ ปอดีก่ะเนาะ ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาญาติโยมตังหลาย ขอบคุณตางสถานีแต่ละคืนโตยตี้เปิ้นลิงก์สัญญาณไปเนาะ วันพัดวันศุกร์ วันนั้นจันทร์วันก๋านน่ะ ก้อยฟังกั๋นแหมกำเนาะ ศรัทธาเนาะ พูกวาง พูกนี่ก็วันศีลวันพระตวย แล้วก็เมื่อค่ำยามคืนเปิ้นก็ฟังท่านอาจ๋ารย์เน้นหลักกั๋นต่อไปเนาะ เอาละ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒัน เดี๋ยวๆๆ ข้อยยังบ่ได้เปิดสต็อปเพลงเด้อเหรอ นำรายก๋านจากลาศรัทธาไปก่อน อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อา